ސިލްސިލާގެ ހަވަނަ ޕްރޮގްރާމަށް އަޅުގަނޑުމެންގެ ހުރިހާ ބެލުންތެރިންނަށް ވެސް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމް ކުރިއަށްދާ ގޮތަށް ބަލާއިރު ކޮންމެ ހަފްތާއަކު ވެސް ތިބޭފުޅުންނަށް އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމްގަ ކޮންމެސް އެއް ޑޮކްޓަރަކާ އެއްކޮށް އަޅުގަނޑުމެންގެ ޕްރޮގްރާމް ކުރިއަށް ދާނީ ތިބޭފުޅުންގެ ސުވާލުތަކަށް ޑޮކްޓަރ ޖަވާބު ދެއްވާ އުސޫލުން. މި ހަފްތާގެ މައުޟޫއަކީ ކޮވިޑް-19އާ މާބަނޑު މީހުން. ދެން ކޮވިޑް-19 ނޫނީ ކޮރޯނާ ވައިރަސްގެ ނުތަނަވަސްކަން އަޅުގަނޑުމެން މުޅި ދުނިޔެ ކުރިމަތިވެގެން އައިރުގަ މިކަން އެންމެ ބޮޑަށް ތަޖުރިބާ ކުރި އެއްބަޔަކީ ހަމަ ގައިމުވެސް މާބަނޑު އަންހެނުންނޭ ދެންނެވުމަކީ ކުށަކަށް ނުވާނެ. އެގޮތުން މާބަނޑު ދުވަސްވަރު ގިނަ ކަންކަން ތަހައްމަލް ކުރަމުންދާ ނޫނީ ތަޖުރިބާ ކުރަމުންދާ ބަޔަކަށް ވެމެ، އަދި ގަވާއިދުން ޑޮކްޓަރުންނަށް ދެއްކުމުގެ އިންތިޒާމްތަކާ ވަކި ތަރުތީބަކުން ވަކި ޝެޑިއުލެއްގެ ދަށުން ޑޮކްޓަރުންނަށް ދެއްކުމުގެ އިންތިޒާމްތައް ކުރިއަށް ގެންދަވާއިރު ކޮވިޑް-19ގެ މި ބަލިމަޑުކަމުގެ ސަބަބުން ހާއްސަ ގޮތެއްގަ މާބަނޑު މީހުންނަށް ވަރަށް ބޮޑެތި ކަންބޮޑުވުންތަކާ ދަތިތައް ކުރިމަތިވިކަން އަޅުގަނޑުމެން ހަމަ ފާހަގަކޮށްލަން. އެގޮތުން އަޅުގަނޑުމެންގެ މިރޭގެ ޕްރޮގްރާމްގަ ތިބޭފުޅުންނާ ހަމަޔަށް ތިބޭފުޅުންގެ ސުވާލުތަކަށް ޖަވާބު ދެއްވުމަށް ޕްރޮގްރާމްގަ ބައިވެރިވެވަޑައިގަންނަވާނީ އަންހެނުންގެ ބަލިތަކަށް ހާއްސަ ޑޮކްޓަރ، ޑޮކްޓަރ އައިޝަތު ނުސްރާ. ޕްރޮގްރާމް ފަރާތުން މަރުޙަބާ އިނގޭތޯ ޑޮކްޓަރ. ޝުކުރިއްޔާ. އަދި އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމްގަ، މިރޭގެ ޕްރޮގްރާމްގަ ކުރީގަސް މި ފާހަގަކޮށްލި ފަދައިން އަޅުގަނޑުމެންގެ މައުޟޫއެއް ގޮތުގަ ކަނޑައަޅާފަ މިއޮތީ ކޮވިޑް-19އާ މާބަނޑު މީހުން. އެހެންވީމަ ތިބޭފުޅުންގެ ހިތުގަ އެއްވެސް ސުވާލެއް އުފެދޭ ނަމަ، ސީދާ ޑޮކްޓަރަށް އެ ސުވާލު ކުރެއްވުމަށްޓަކާ ތިބޭފުޅުން 3316868 މި ނަންބަރު ފޯނަށް ގުޅުއްވައިގެން ތިބޭފުޅުންގެ ސުވާލުތަކުގެ ޖަވާބު ހޯއްދެވުމަށް ތިބޭފުޅުންނަށް އެ ފުރުސަތު އޮންނާނެ 11 ގަޑި 30 މިނެޓާ ހަމަޔަށް. މިހާރު އަޅުގަނޑުމެންނަށް ކޮންމެސް ވަރަކަށް ސުވާލުތައް ލިބިފަ ވާތީ އަޅުގަނޑު ހަމަ އަޅުގަނޑު އަތުގަ ހުރި ސުވާލުތަކުން ކޮންމެސް ވަރަކަށް ޕްރޮގްރާމް ފަށައިގަންނާނަން އިނގޭތޯ. އެހެންނަމަވެސް އަޅުގަނޑު މި ފާހަގަކޮށްލީ އަޅުގަނޑުމެންގެ ބެލުންތެރިން ޕްރޮގްރާމް ކުރިއަށްދާއިރުގަ ހަމަ އެބޭފުޅުންގެ ހިތްޕުޅުގަ އުފެދޭ ސުވާލުތައް ޑޮކްޓަރަށް އަމާޒު ކުރަމުން ދާނެ އިނގޭތޯ. ދެން ފުރަތަމަ ސުވާލެއް ގޮތުން އަޅުގަނޑަށް ލިބިފަ ހުރި ސުވާލުތަކުގެ ތެރޭގަ ކޮރޯނާ ވައިރަސް ޖެހުމުން އެންމެ ބޮޑުވަރުވާ ކެޓަގަރީގަ ނޫނީ ސީރިއަސް ހާލަތަކަށް ހިނގައިދާނެ ކަމަށް ކަނޑައަޅާ ކެޓަގަރީގެ ތެރޭގަ މާބަނޑު މީހުން ވެސް އެބަ ހިމެނޭ. ދެން މާބަނޑު މީހުންނަށް މި ވައިރަސް ޖެހުމުގެ ސަބަބުން ކުރިމަތިވާނެ ހާލަތަކީ ކޮބާތޯޔާ، މިކަމުގެ ސަބަބުން ބަނޑުގަވާ ދަރިފުޅަށް އަދި މައިމީހާއަށް ވެސް އޭގެން ކިހާވަރެއްގެ ނޭދެވޭ އަސަރުތަކެއް ކޮށްފާނެތޯ؟ އެއީ އަޅުގަނޑުމެންނަށް ލިބިފަވާ ފުރަތަމަ ސުވާލަކީ. އާދެ. ތިދެންނެވިހެން ހަމަ މި ދުވަސްވަރަކީ އަޅުމެން އެންމެން ވެސް ވަރަށް ބޮޑަށް ހިތްނުތަނަވަސްވެފަ ތިބޭ ދުވަސްކޮޅެއް. މި ބަލިމަޑުކަން މިއޮތީ މުޅި ދުނިޔެ ހަމަ ފެތުރިފަ. އާދައިގެ ހަމަ އެހެން މީހުންނެކޭ އެއްގޮތަށް މާބަނޑު މީހުންނަށް ވެސް ހަމަ މި ބަލި ޖެހުމުގެ ފުރުސަތު ވަރަށް ބޮޑަށް އިނދޭ. ދެން މާބަނޑު ވުމުން އަސްލު ހަށިގަނޑަށް ބޮޑެތި ބަދަލުތަކެއް އާދޭ. މީހާގެ ދިފާއީ ނިޒާމް ކުޑަކުޑަކޮށް ދަށްވެލާނެ. އަދި އޭގެ އިތުރަށް ނޭވާލާ ނިޒާމަށް ވެސް ކޮންމެސް ވަރަކަށް ބަދަލުތަކެއް އާދޭ. އެހެންވީމަ މާބަނޑު މީހާ މި ވެފަވަނީ މި ބަލި ޖެހުމުގެ ފުރުސަތު ތަންކޮޅެއް ބޮޑުވެފަވާ މީހެއްގެ ގޮތުގަ ބައެއް ރިސާޗްތަކުން ދައްކާ ގޮތުގަ ހަމަ އެކަންތައް އެގޮތަށް ފާހަގަ ކުރެވޭ. ދެން އެކަމަކު އަޅުމެން ހަމަ ފާހަގަކޮށްލަން މިއާ އެއްކޮށް، އެ ބަލި ޖެހޭ ގިނަ މީހުންނަކީ އެހާ ބޮޑުވަރުވާ މީހުންނެއް ނޫން. ގާތްގަނޑަކަށް ހަމަ 80% މީހުންނަކީ އޭގަ މާ ބޮޑެތި އުނދަގޫތަކެއް ނެތި، ވަރަށް ފަސޭހަކަމާއެކު ބަލިން އިރާދަކުރެއްވިއްޔާ އެއްކޮށް ސަލާމަތްވާ މީހުން. ދެން އެ ބަލި ޖެހޭއިރުގަ ގިނަ މީހުންނަށް މި ދިމާވާ އުނދަގޫތަކަކީ މިސާލަކަށް ހުން އައުން، މި ރޯގާ ގޮތަށް ގައިގަ ރިއްސުން، ވަރުބަލިވުން، ބޮލުގަ ރިއްސުން، ކެއްސުން، އެއީ ފާހަގަކޮށްލެވޭ ކަންތައްތައް. މީގެ އިތުރަށް ވެސް ބައެއްފަހަރު އައިސްދާނެ ބަނޑު ދިޔާވުން، ނޫނިއްޔާ ހޮޑުލެވޭ ކަހަލަ އުނދަގޫތަކެއް ވުން، ދެން ރަހަތަކަށް ބަދަލު އައުން، މި ދިމާވާ ކަންތައްތައް. ދެން އަޅުމެން ފާހަގަކޮށްލަން ބަލިވެ އިންނަ މައިމީހާގެ އެހެން ބަލިތައް، މިސާލަކަށް ހަކުރު ބަލި ހުރުން، ޕްރެޝަރު ހުރުން، ނޫނިއްޔާމު ބަރުދަން މާ މަތީ މަންމައިން ނޫނިއްޔާ މާބަނޑު މީހުންނަށް މި ބަލި ޖެހިފަ އަސްލު އޭގެ ނުރައްކާ ބޮޑުކަމަށް. އެހެންވީމަ އެގޮތުން ހަމަ އައިސީޔޫގަ ފަރުވާ ދޭން ޖެހުން، ނޫނިއްޔާ ވެންޓިލޭޓަރ ލާން ޖެހުން، މި ގިނައިން ފެންނަނީ އެހެން ބަލިތައް ވެސް މާބަނޑުވުމުގެ އިތުރަށް ހުންނަ މަންމައިންގެ. ދެން އަޅުގަނޑަށް ހީވަނީ ހަމަ ކޮންމެ މަންމައެއްގެ ވެސް ހިތުގަ އުފެދޭނެ ސުވާލެއްކަން ނޭނގެ، ކިހިނެއް ބާއޭ ވާނީ ދަރިފުޅަށް ދެތޯ؟ ދެން އަނެއް ހުރިހާ ހަމަ މި ބައްޔަކީ އަދި އާ ބައްޔަކަށް ވުމާއެއްކޮށް އެހާ ބައިވަރު ރިސާޗްތަކެއް ހެދިފަކައެއް ނެތް. އެކަމް މިހާތަނަށް ހެދިފަ ހުރި ރިސާޗްތަކުގަ ދައްކާ ގޮތުގަ މި ބަނޑުގަވާ ދަރިފުޅަށް އަސްލު މި ބަލި ޖެހުމުގެ ފުރުސަތު ވަރަށް ކުޑަ. މަންމަގެ ބަނޑުގަ ދަރިފުޅު އޮންނައިރުގަ ބަލި ޖެހޭ ކަމަކަށެއް ހަމަ ވަރަށް ފާހަގައެއް ނުކުރެވޭ. އަދި ހަމަ އެއާއެއްކޮށް ވިހެއުމުގެ ތެރޭގަ ވެސް ބަލި ދަރިފުޅަށް ވާރުތަވާ ކަމަކަށް ފާހަގައެއް ނުކުރެވޭ. އެހެން އެއީ ރަނގަޅު ކަމެއް. ދެން އެއާއެއްކޮށް އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުން، ގިނަ މަންމައިން ހިތަށް އަރާނެ އަދި ދަރިފުޅަށް މި ބަލި ނުޖެހުނަސް ކިހިނެއް ބާއޭ ވާނީ، މިސާލަކަށް މަންމަ ބަލި ވީމަ އޭގެ ސަބަބުން މާބަނޑު ދުވަސްވަރުގަ ދިމާވެދާނެ ކޮން ކަހަލަ ކަންތައްތަކެއްތޯ؟ މިސާލަކަށް ބައިގެން ދިޔުން، ނޫނިއްޔާމު ދަރިފުޅު މި ދުވަސް ނުފުރާ ވިހަން ޖެހުން، ނޫނިއްޔާ ދަރިފުޅުގެ އައިބެއް ހުރުން، މިސާލަކަށް ބައެއް ބަލިތައް އެބަ ހުރޭ އިނގޭތޯ. ހަމަ މިސާލަކަށް ކަނޑައެޅިގެން އަޅުމެންނަށް އިނގޭ އެ ބައްޔެއް މި ވައިރަސްއެއް މިސާލަކަށް މަންމައެއް ޖެހިއްޖާ ބަނޑުބޮޑުއިރުގަ ދަރިފުޅުގެ އައިބުތަކެއް ހުންނަ ކަހަލަ ބަލިތައް ވެސް އެބަ ހުރޭ. އެހެންވީމަ އެކަމް ކޮރޯނާއީ އެކަހަލަ ބައްޔެއް ނޫންކަން އަޅުމެން ހަމަ ފާހަގަކޮށްލަން. ދެން އިތުރު ދަރިފުޅަށް އިތުރު ކޮމްޕްލިކޭޝަންސްތައް ހަމަ ދިމާވުމުގެ ފުރުސަތު ކުޑަ އިނގޭތޯ. ދެން ހަމައެއާއެކު އިނގޭތޯ އަޅުގަނޑުމެންނަށް މި ކޮވިޑް 19 ރައްކާތެރިވުމަށްޓަކާ އެންމެ ބޮޑަށް ދުނިޔޭގެ ހުރިހާ ކަންކޮޅުތަކެއްގަސް ވަކި ބަޔަކު އިސްތިސްނާ ނުވެ، އާދެ، ބޮޑެތި ހުރިހާ އެންމެންނަށް މި އޮންނަނީ ވެކްސިން ދިނުން. ދެން ވެކްސިންއާ ގުޅޭ ގޮތުން ވެސް އެއްވެސް ސުވާލެއް އަޅުގަނޑުމެންނަށް ކުރީގަ ލިބިފައި ސުވާލެއް. އެގޮތުން ވެކްސިންގެ ފުރަތަމަ ޑޯޒް، ކޮވިޝީލްޑްގެ ފުރަތަމަ ޑޯޒް ޖެހި ފަހުން މާބަނޑުކަން އެނގުނީ. ދެން އެހެން އެނގުނު ހިސާބުން ފެށިގެން ދެވަނަ ޑޯޒަށް ކިހާ މުއްދަތެއް މަޑު ކުރަން ޖެހޭނެތޯ، ދެވަނަ ޑޯޒް ޖެހުން ރައްކާތެރިތޯ ނޫނީ ފުރަތަމަ ޑޯޒްގެ ސަބަބުން ވެސް ދަރިފުޅަށް އެއްވެސް އޭގެ އަސަރެއް ކޮށްފާނެތޯ އޮތް ސުވާލެއް އެބައިން އަޅުގަނޑުމެންނަށް ލިބިފަ. އާދެ، އަޅުގަނޑާ ހަމަ ވަރަށް ގިނަ މާބަނޑު މީހުން ކޮށްލާ ސުވާލެއް ތީ. ކިހިނެއް ބާއޭ މި ވާނީ ތިމަންނަމެން އަނެއް ބަނޑުބޮޑުވާން ވީއިރު އަސްލު އޭރަކު ނޭނގެ އެކަމް ޖެހި ފަހުން މިހާރު ބަނޑުބޮޑުވެއްޖެ. އަޅުމެންނަށް އަދި މިހާރު ރާއްޖޭގަ މި ވަގުތު އޮތްގޮތުން ވެއްޖާ ބަލި މާބަނޑު މީހުންނަށް މިދޭ ވެކްސިނަކީ ފައިޒާ. ދެން ކޮވިޝީލްޑް ޖަހާފަ ތިބި މަންމައިންނަށް މި ވަގުތު އަދި ކުރިއަށްދާނެ ވަކި ގޮތެއް ނިންމިފަކާނެ އެކަމުގެ މަޝްވަރާތައް ދަނީ ކުރެވެމުން. އެހެންވީމަ ވަކި ގޮތެއް އެޗްޕީއޭ ނިންމެވުމަށްފަހު އަޅުމެންނަށް އެކަމުގެ އިރުޝާދު ދެއްވާނެ. ދެން މިހާރު ބަލިވެ އިންނަ މާބަނޑު މަންމައިންނަށް ފައިޒާ ދޭއިރުގަ ކޮވިޝީލްޑް ޖެހިފަ ހުންނަ މަންމައެއް ވެއްޖާމު ހިތުގަ ބިރުވެރިކަމެއް ވެސް އުފެދިދާނެ ނެތްތޯ ކިހިނެއްބާއޭ ވާނީ. އެކަމް ހަމަ މިވެސް ރައްކާތެރި ވެކްސިނެއްގެ ގޮތުގަ ބެލެވޭ ވެކްސިނެއް. މި ޖެހިފަ ހުރުމަކުން ނޫނިޔާ ބަލިވެ އިންކަން ނޭނގި ހުއްޓާ މި ޖެހުމަކުން ބޭބީއަކަށް އޭގެ މައްސަލަތަކެއް ދިމާވާ ކަމަކަށް ފާހަގައެއް ނުކުރެވޭ. ދެން އެއް ޑޯސް ޖެހިފަ ހުއްޓަސް ކޮންމެސް ވަރަކަށް ހަމަ ހަށިގަނޑުގަ އެ ދިފާއީ ނިޒާމް މަސައްކަތް ކުރަން ފަށާނެ އަދި އޭގެ ފުރިހަމަ ޑޯސް ނުދެވުނު ކަމުގަ ވިޔަސް. އެހެންވީމަ އެއް ޑޯސް ނަންގަވާފަ ތިބި ބޭފުޅުން ވެސް ހަމަ އަނެއް މަޑުކޮށްލައްވަންވީ އިހަށް ވަކި ގޮތަކަށް އަޅުމެން އަމަލު ކުރާނެ ގޮތެއް އިނގެންދެން. ދެން އެއާ އެއްކޮށް ރައްކާތެރިކަމުގެ ހުރިހާ ފިޔަވަޅުތަކެއް އަޅައިގެން ބަލިމަޑުކަމުން ސަލާމަތްވެވޭތޯ މަސައްކަތް ކުރަންވީ. އަޅުގަނޑުމެން ބެލުންތެރިން ހަމަ މިރޭގެ މި ހާލު ބެލުން ޕްރޮގްރާމްގަ ތިބޭފުޅުންނާ ހަމައަށް އަޅުގަނޑުމެން މި ގެނެސްދޭ ޕްރޮގްރާމްގަ މައުޟޫއެއް ގޮތުގަ ކަނޑައަޅާފަ މިއޮތީ ކޮވިޑް 19އާ މާބަނޑު މީހުން. އެހެންވީމަ ތިބޭފުޅުންގެ ހިތުގަ ހަމަ އެއްވެސް ސުވާލެއް އުފެދިފަ ވާނަމަ، 3316868 މި ނަންބަރަށް ގުޅުއްވައިގެން ތިބޭފުޅުންގެ ހިތުގަ އުފެދިފައިވާ ސުވާލުގެ ޖަވާބު ހޯދުމުގެ ފުރުސަތު އެބައޮތް. އަޅުމެން މިރޭގެ މައުޟޫއާ ގުޅޭ ގޮތުން ކޮންމެސް ވަރެއްގެ މައުލޫމާތުކޮޅެއް ހިއްސާކޮށްލުމަށްޓަކާ ތައްޔާރުކޮށްފައިވާ ސްޕޮޓެއް ހިއްސާކޮށްލާނަން. އަޅުގަނޑު ވަރަށް ކުރިން ހަމަ އެގޮތަށް އެ ރޯގާއިން ހީވެގެން ތިން ފަހަރަށް ޓެސްޓު ކުރީމަ. ކުރީމަވެސް ނުވި. ވެފަ ދެން ވަރަށް ބޮޑަށް ބަލިވި ހަމަ. ބަލިވެގެން ދެން އެފަހަރު ޓެސްޓެއް ނުކުރޭ އޭރު ގާތްގަނޑަކަށް 2 ހަފްތާސް ނުވެވި. ދެން ނުކުރަން ދެން ޓެސްޓެއް ނުކޮށްފަ. ދެން މިގޭ ކުއްޖަކު ހުން އައިސްގެން ޓެސްޓު ކުރީ. ދެން އެންމެން ކުރާނެތާ އޭރު ދެއްތޯ ދެން. ދެން ކޮވިޑްކަން އެނގުނީމަ ދެން ވަރަށް ދެރަވި. ކުރިއަކުން ނޭނގެ ޖެހުނު އިރަކު އެކަމެއް ދެއްތޯ. ދެން ވަރަށް ދެރަވި ދެން. ދެން އެދުވަހު ދެން ހުރިހާ ކުދިން ކިޔައިފި ދެން މަންމަ އެބަ ދާންޖެހޭ ތަނަކަށް. ދެން އެކަމު ނަސީބު ދިމާކުރި ގޮތުން އަޅުގަނޑުގެ ދެ އަންކުދިން އަޅުގަނޑާ ހަމަ އެއްތާކަށް ގެންދިޔަ. އެއް ކުއްޖަކު ހަމަ ޖެހިގެން އެނދުގަ އަނެއް ކުއްޖަކު ކުރިމަތީ އެނދުގަ. އެހެން ދެން އެހެން އަނެއްހެން ކަންބޮޑުވާ ގޮތަކަށް ދިމައެއް ނުވާ. ފުރަތަމައެއް ނޫން. ދެން ވަރަށް ދެން އެރެކާ މީހުން ބުނޭނު ފަސްގަނޑޭ ނާންނާނެ މަސްގަނޑޭ ދާނެ. ދެން އަޅުގަނޑު ހިތަށް އެރި މި ހުޅުމާލެ ސަހަރާއަށް ދާން ޖެހެނީ ކަންނޭނގެ. އެހެން އެތަން ވަޅު ހިތަށް އެރި. ދެން އެކަމް މި ރެޑް ކްރޮސް ކުރެން ތަން ވަރަށް ރަނގަޅު ކުދިން ބަލާއި އެމްބިއުލާންސް. ދެން އެ މީހުން ސަކަރާތް ޖަހާ ހިސާބަށް ދެވެން ދެވެން ހަމަ އެއްގޮތަކަށް ހަމަކަށް ވިސްނާލަން ވަގުތެއް ނުދޭނެ. މަޖާ ވާހަކަ ދައްކާ ދެން ވަގުތަށް ޚިޔާލު ހިނގައްޖެ ދެން. ދެން ދިޔަ ވަރަށް ރަނގަޅު. އޭރު ހަމަ ދެން ހުން ވެސް ކުޑަކޮށް އާސަ ދެން އެކީގަ ރަހަ ނުލާފަ. އަނެއްކާ މުޅި ގައިގަ ރިއްސަން އަޅުގަނޑު ދުވަހަކުވެސް ގައިގަ ރިއްސާ މީހެއް ނޫން. މި ދުވާލު ހަތަރު ދަމު އިންނަ ތަނަކަށް ތަދެއް ނުވޭ، އެއްވެސް ތާކަށް ތަދެއް ނުވޭ. އޭރު ހަމަ މި ހުރިހާ ތަނެއްގަ ހަމަ ރިއްސަނީ ހަމަ. އަތް ގުޑުވާލުމެއް ނުކެރެން ދެން. ދެން އިތުރު ރައްޓެހިންތަކާ ރަހުމަތްތެރިންތަކެއް ލިބުނީތަ؟ އެތާ ތިބި މި 20، 10 މީހުން ފަރާތެއްގަ، 10 މީހުން 20 މީހުން ތިބެ. ބޮޑު ހޯލެއް ކާ ތަނެއް ވިއްޔަ. ދެން އެންމެންނަކީ ހަމަ އެއްބަނޑު އެއްބަފާ ގޮތަށް އެތާނގަ އުޅެނީ. މާސްކް އަޅާ އަތްދޮވުމާ. ކުރީގަ އަޅުގަނޑު ހިތަށް އަރާ މިހާރު އަތްދޮންނަން ޖެހެނީ ކީއްވެހެންބާއޭ. މިހާރު އެކަމަކު އެހެން ނޫން. އޭރުވެސް އެކަމަކު ހަމަ ފާހާނާ ވަންނަ ކޮންމެ ފަހަރަކު އަތްދޮންނަ. އަނެއްކާ ވުޟޫ ކުރާ ކޮންމެ ފަހަރަކު މި ދޮންނަ ގޮތަކަށް ނޫން، ވުޟޫ ކުރާ ގޮތަކަށް ނަމަ ސައިބޯނި ލާ ރަނގަޅަށް ދޮންނަ. ކުޑަކުދިން ވެސް ހަމަ ވިހާތަނުން ގެންގޮސްގެން ކޮންމެ ކުއްޖަކަށް ވެކްސިން ދޭ. ކުއްޖާ އެރޭ ނުނިދާ، ބޯން ނުބޮއެ ރޮއެ. އެކަމަ އެބަ ވޭ އެތާ މި ކަމެއްކަން މި ކުރަނީ. އެންމެ ބޮޑެތި މީހުން އެބަ ވިސްނަން ޖެހޭ ނުވޭ. މި ކަމެއްކަން މި ކުރަން ޖެހެނީ މި ވާ އުނދަގުލަށްވުރެ މީގެ ފައިދާ ބޮޑުވީމަކާ މިހެން ހަދަން ޖެހޭނެ. އެހެން ނޫންތޯ ވާނީ. އެހެންވީމަ އެއީ އަޅުގަނޑު މިގޭ ހަމަ ހުރިހާ އެންމެންވެސް ގާތްގަނޑަކަށް ޖަހައިފި. އަޅުގަނޑު ބޭނުމަކީ ހަމަ ހުރިހާ އެންމެންވެސް ވެކްސިން ޖެހުން. އަޅުގަނޑުގެ އަމުރެއް ހިނގާ މީހަކު ވެކްސިން ނުޖެހި ނުކެރޭނެ. އަދި އަޅުގަނޑުމެންގެ މިރޭގެ މައުޟޫޢަކީ ކޮވިޑް-19އާ މާބަނޑު އަންހެނުން. އެހެންވީމަ، މިރޭގެ މައުޟޫޢާ ގުޅޭގޮތުން ތިބޭފުޅުންގެ ހިތުގަވާ ސުވާލުތަކަށް ޖަވާބު ދެއްވުމަށްޓަކާ އަޅުގަނޑާ އެއްކޮށް ޕްރޮގްރާމްގަ ބައިވެރިވެވަޑައިގަންނަވާނެ ޑޮކްޓަރ އާމިނަތު ނުސްރާ. ދެން އަޅުގަނޑު މި ދެންމެގެ ސްޕޮޓަށް ދިޔުމުގެ ކުރީގަ މި ދެކެވުނު ވާހަކައަށް ބަލާއިރުގަ އިނގޭތޯ، ވެކްސިންއާ ގުޅުން ހުރި ވާހަކައެއް ވީމަ އަޅުގަނޑު ހަމަ ހިތުގަ އުފެދުނު ސުވާލަކީ، މި ދިޔަ މުއްދަތުގެ ތެރޭގަ މާބަނޑު މީހުންނަށް ވެކްސިން ދީގެން އޭގެން ކިހާވަރެއްގެ ސައިޑް އިފެކްޓްސްތަކެއް އައިތޯ؟ އެއީ މި ކޮންމެ ވެކްސިންއަކީ ވެސް އެކި މީހުންގެ ހަށިގަނޑުގަ އެކި ގޮތަށް މަސައްކަތް ކުރާނެ އެއްޗަކަށް ވާއިރުގަ، ކޮވިޝީލްޑް ވެކްސިން ޖެއްސެވި ވަރަށް ގިނަ ފަރާތްތަކަށް ވެސް އަދި ފައިޒާ ޖެއްސެވި ފަރާތްތަކަށް ވެސް މި ކޮންމެސް ވަރެއްގެ ސައިޑް އިފެކްޓްތަކެއް ތަޖުރިބާ ކުރެވުނު ކަންނޭނގެ. ކިހިނެއްތޯ މާބަނޑު މީހުންނަށް މިކަން ތަޖުރިބާ ކުރެވުނު ގޮތް ކޮން ގޮތަކަށްތޯ ފާހަގަކުރެވެނީ؟ އާދެ، މާބަނޑު މީހުންނަށް ވެސް ހަމަ އެހެން މީހުންނެކޭ އެއްފަދައިން އަނެއް ހަށިގަނޑަށް އެ ވެކްސިން މަސައްކަތް ކުރަން ފަށާއިރުގަ ކޮންމެސް ކަހަލަ ބަދަލުތަކެއް އައިސްދާނެ. އެގޮތުން ފާހަގަކޮށްލެވޭ ކަންތައްތަކީ، އެ ޖަހާލާ ހަފްތާ ތެރޭގަ ކޮންމެސް ވަރަކަށް ވަރުބަލިކަން އިހުސާސްވުން ނޫނިޔާ ކޮންމެސް ވަރަކަށް ހުމުގެ އަސަރު ހުރުން، ބޮލުގަ ރިއްސުން. ދެން އޭގެ އިތުރަށް މި މިސާލަކަށް އިންޖެކްޝަން ޖަހާލާ ތަންކޮޅު ދުޅަވެލާފަ ނޫނިޔާ ތަދުވެލާފަ ނޫވެލާފަ ހުރުން މިކަހަލަ ކަންތައްތައް ފާހަގައެއް ނުކުރެވޭ އިނގޭތޯ އަނެއްހެން ބޮޑެތި، މާބޮޑެތި މައްސަލަތަކެއް އުޅުނު ކަމަކަށެއް. ދެން ކޮންމެ އާ ވެކްސިންއަކީ ހަމަ އާ ބޭހަކީ ހަށިގަނޑަށް ވާނީ އާ ބޭހަކަށް. އެހެންވީމަ މިސާލަކަށް އެލާޖީއަށް ވުމަކީ ވެސް އެކަށީގެން ވެދާނެ ކަމެއް. އެކަމަކު އަނެއްހެން ބޮޑެތި މައްސަލަތަކެއް ފާހަގައެއް ނުކުރެވޭ. ދެން މިހާތަނަށް ހަމަ އަޅުމެންނަށް ބެލެވިފައި ގޮތުން ވެއްޖެޔާމު މުޅި ދުނިޔޭގަވެސް ގަބޫލު ކުރާ ގޮތުން ފައިޒާ ވެކްސިންއަކީ އެންމެ ސޭފް، އަނެއް އެންމެ ރައްކާތެރި ވެކްސިން ކަމަށް އަޅުމެން ބަލާ ވެކްސިން. މާބަނޑު މީހުންނަށް ވެސް އަދި ބަނޑުގަވާ ދަރިފުޅަށް ވެސް. ދެން ކިހިނެއްތޯ މި މާބަނޑު ދުވަސްވަރަކީ އަންހެނުން ހަމަ ގަވާއިދުން ބޭސް ވެސް ބޭނުން ކުރޭ، އާދެ. އަންހެން މީހާ އަދި އެހެންމެ ދަރިފުޅުގެ ދުޅަހެޔޮކަމަށްޓަކާ ބޭނުންކުރާ، ގަވާއިދުން ބޭނުންކުރާ ބޭސްތަކެއް އެބަހުރި. ދެން ޕޮޒިޓިވް ކޭސްތަކަށް ބަލާއިރުގަ ކިހިނެއްތޯ ފާހަގަކުރެވެނީ ބައެއް ހާލަތްތަކުގަ އިތުރު ބޭސްތައް ވެސް ނަންގަވަން ޖެހުމަކީ ހަމަ އެކަށީގެންވާ ކަމެއް. މިކަހަލަ ހާލަތްތައް ތަޖުރިބާ ކުރައްވަން ޖެހިވަޑައިގަންނަވާ ބޭފުޅުންނަށް މިކަމުގެ ސަބަބުން ކިހާވަރެއްގެ އަސަރުތަކެއް މައިމީހާޔަށް ނޫނީ ކުޑަދަރިފުޅަށް ކޮށްފާނެތޯ؟ އާދެ، ކުރީގަ އަޅުގަނޑު ދަންނަވާލިހެން ގިނަ މީހުންނަކީ ހަމަ ވަރަށް ފަސޭހައިން މި ބަލިން ސަލާމަތް ވެވުނު ނޫނީ އެހާ ބޮޑުވަރު ނުވެ ނިމިގެން ދިޔަ ބޭފުޅުން. ދެން އެ ބޭފުޅުން ގިނަ ފަހަރު މި ނަންގަވާނެ ބޭސްތަކަކީ ހަމަ އަޅުމެން އާންމު ގޮތެއްގަ ވެސް ބަލިވީމަ ހުން އައިސްގެން ނަގާލާ ބޭސް، މިސާލަކަށް ޕެރަސެޓަމޯލް ނޫނިޔާ ޕެނަޑޯލް ގުޅޭ ނޫނިޔާ ކެއްސާ ކަމަށް ވެއްޖެޔާ އެކަމަށް ބޭހެއް. އެހެމަ އެ ވާ އުނދަގުލަކަށް އަޅުމެން މި ޓްރީޓް ކުރަނީ. އެހެމަ އެ ބޭސްތަކަކީ އާންމު ދިރިއުޅުމުގައި ވެސް ހަމަ ހުރިހާ ބަނޑުބޮޑު މީހުންނަށް ސޭފް ބޭސްތަކެއް. ދެން ބޮޑުވަރުވާ މި ބޭފުޅުން އަޅުމެން އެޑްމިޓް މިސާލަކަށް ކޮށްލަން ޖެހިދާނެ ބޭފުޅެއް ވެއްޖެޔާމު، މިހާރު އާންމު ގޮތެއްގަ ވައިރަސްއަށް މި ހުންނަ ބޭސްތައް ވެސް އެއީ ބޭނުން ކުރެވިދާނެ ބޭސްތަކެއް. އެހެންވީމަ، މި ސީދާ ކަނޑައެޅިގެން އެ ބޭނުންކުރެވޭ ބޭސްތަކަކީ ވެސް ބެލިފަކައެއް ނޭނގޭތޯ، މަންމަޔަށް ނޫނިޔާމު ދަރިފުޅަށް ގެއްލުން ހުރި ބޭސްތަކެއް ކަމެއް، ދިގު މުއްދަތެއްގައި ވެސް މައްސަލަ ޖެހިދާނެ ބޭސްތަކެއް ކަމަށް. ދެން އަޅުމެން ޕްރެގްނެންސީގަ މި ބަނޑުބޮޑު އިރުގަ މި ކަންތައްތައް ކުރަން ޖެހޭ ގޮތަކީ މިސާލަކަށް މި މަންމަޔަކު ވަރަށް ބޮޑަށް ބަލިވި، ބަލިވެގެން ވަރަށް އަޅުމެންނަށް ޖެހުނީ ވެންޓިލޭޓަރއަށް ލާން ނޫނިޔާމު އައިސީޔޫގަ ގިނަ ދުވަސްތަކަކަށް ފަރުވާ ދޭން ޖެހިދާނެ ކަހަލަ ހާލަތެއް މިއައީ. އެ ކަހަލަ ހާލަތްތަކުގަ ކަންތައްތައް މި ކުރާ ގޮތަކީ އަޅުމެން މި ބަލަނީ މިސާލަކަށް ދަރިފުޅުގެ އުމުރުން މިހާރު ކިހާ ހިސާބަކަށް އާދެވިއްޖެ ބާއޭ، އެއީ ސޭފް ސްޓޭޖެއްގަ ބާއޭ މިހިރީ ދަރިފުޅު ވިއްސަން. އެކަހަލަ ހާލަތްތަކުގަ އެހެން އެ ޑިސިޝަން ނަގާނީ ހަމަ އެންމެ ޑޮކްޓަރެއް ނޫން. އެއީ އެތެރެހަށީގެ ޑޮކްޓަރުންނާ ގައިނަކޮލޮޖިސްޓުންނާ ޓީމެއްގެ ގޮތުން ނަގާ ޑިސިޝަން. އެހެންމަ ދަރިފުޅު ވިއްސާނީތޯ، ސިޒޭރިއަން ހަދާފަ ނަގާނީތޯ، ނެގުމަށްފަހު މަންމައަށް ދޭން ޖެހޭ ފަރުވާ ދޭނީތޯ. އެހެންމަ އެކަހަލަ ގޮތަކަށް އަސްލު ކުރިއަށް ގެންދެވޭނީ. ހަމަ އެކަނި އެކަހަލަ ސީރިއަސް ހާލަތެއްގަ އެވަގުތު އަޅުމެން މި ބަލަނީ ސީދާ މަންމައަށް އެކަންޏެއް ވެސް ނޫން، ސީދާ ދަރިފުޅަށް އެކަންޏެއް ވެސް ނޫން. ދެ މަންމަޔާ ދަރިފުޅުގެ ރައްކާތެރިކަމަށް އެހެންވީމަ ދެވޭ ބޭސްތަކަކީ ވެސް ހަމަ ދެފަރާތަށް ވެސް ރައްކާތެރި ބޭސްތަކެއް ކަމަށް ގިނަ ފަހަރު ހަމަ ބަލާނެ އިނގޭތޯ. ރާއްޖެއަށް ބަލާއިރުގަ އިނގޭތޯ ކުރިޔާ ޚިލާފަށް މިހާރު ވެއްޖެއްޔާ، މާބަނޑުވުމުގެ ކުރިން ޕްލޭންތަކެއް ހައްދަވާ އަދި ހަމަ މާބަނޑު ދުވަސްވަރު ވެސް ގަވާއިދުން ޑޮކްޓަރަށް ދެއްކުމާ، ސްކޭން ކުރުމާ، މިހެން ގޮސް އެ 9 މަސް ދުވަސް އެއްކޮށް ވެސް ފަރުވާގެ މަރުހަލާތަކެއްގެ ތެރެއިން މި ދަނީ. އެހެންނޫންތޯ؟ ދެން ކޮވިޑް-19ގެ ހާލަތު އަޅުގަނޑުމެންނަށް ކުރިމަތިވިއިރުގަ ރާއްޖެ އަދި ހާއްސަ ގޮތެއްގަ ޖޯގްރަފިކަލީ މި އޮންނަ ގޮތަށް ބަލާއިރުގަ ހުރިހާ ސަރަހައްދެއްގަ އެންމެ އެކަށީގެންވާ ގޮތެއްގަ ސިއްހީ ޚިދުމަތް ފޯރުކޮށްދެވޭކަން ހުރި ތަންތަނެއް ނޫން ހުރިހާ ސަރަހައްދަކީ. މީގެ ސަބަބުން ވަރަށް ބޮޑެތި ގޮންޖެހުންތަކާ ކުރިމަތިލާން ޖެހޭ. އަދި ހާއްސަ ގޮތެއްގަ މާބަނޑު ދުވަސްވަރަށް ބަލާއިރުގަ ނަފްސާނީ ގޮތުން ވެސް އަންހެން މީހާޔަށް ވަރަށް ބޮޑެތި ބަދަލުތަކެއް އަންނަ ދުވަސްވަރަކަށް ވާއިރުގަ ކިހިނެއްތޯ މި ކަންތައްތައް ރާއްޖޭގަ ތަޖުރިބާ ކުރެވުނު ގޮތަށް ބަލާއިރުގަ އަޅުގަނޑުމެންނަށް ކުރިއަށް އޮތް ތަނުގަ މިކަމުގެ އަސަރު ކޮން ގޮތަކަށް ފެނިދާނެތޯ؟ އަދި ތަޖުރިބާ ކުރައްވަން ޖެހިވަޑައިގެންނެވި ފަރާތްތައް ތަޖުރިބާ ކުރެއްވީ ކޮންކޮން ގޮތަކަށްތޯ؟ އާދެ، އަޅުގަނޑަށް ހީވަނީ ރާއްޖެ ފިޔަވާ ހަމަ މުޅި ދުނިޔެއަށް ވެސް އެއްތޯ ކުއްލިއަކަށް އައި ހަމަ ބޮޑު ސިހުމެއް. އެންމެން ވެސް ހަމަ ވަރަށް ބޮޑު ބިރުވެރިކަމެއްގެ ތެރޭގަ ފުރަތަމަ ތިބެން ޖެހުނީ. އަދި ހާއްސަކޮށް އެ އާ ބައްޔަކަށް ވެފަ އަޅުމެންނަށް ހޯދިފަ ހުރި ހޯދުންތައް ހަމަ މަދުވުމާ ފަރުވާއެއް ނެތީމަ. އެހެންމަ އަޅުގަނޑަށް ހީވަނީ މާބަނޑު މީހާ އެކަންޏެއް ނޫންކަންނޭނގެ އޭރު ހަމަ ހުރިހާ ބޭފުޅުން ވެސް ވަރަށް ބޮޑަށް ހިތްނުތަނަވަސްވެފަ ތިއްބެވި. ދެން އެއާއެއްކޮށް ތި ދެންނެވިހެން މާބަނޑު މީހުންނަކީ ހަމަ އާއްމު ގޮތެއްގަވެސް އެމީހުން އިމޯޝަނަލީ ނޫނީ އާއްމު ހޯމޯންސްއަށް އަންނަ ބަދަލާ ގުޅިގެން އުނދަގޫތަކެއް ތަހައްމަލް ކުރަން ޖެހިދާނެ ބޭފުޅުންތަކެއް. އެހެންވީމަ ފާހަގަ ކުރެވުނީ އިނގޭތޯ މިސާލަކަށް އޭރު އަދި ހާއްސަކޮށް ފުރަތަމަ ދުވަސްކޮޅު އަޅުމެންނަށް ބަލި ދަސް ނުވަނީސް ނޭނގެނީސް ކިހިނެއްބާއޭ ވާނީ ދަރިފުޅަށް، އޭރު މި ދަރިފުޅަށް މީގެ އަސަރު ކޮށްފާނެ ބާއޭ، ނޫނީ އާއްމު ބަލި ޖެހިއްޖެއްޔާ މަންމަ ތިމަންނައަށް ވާނީ ކިހިނެއްބާއޭ. އެހެންމަ ބިރުވެރިކަމެއްގެ ތެރޭގަ ހަމަ ވަރަށް ގިނަ ބޭފުޅުން އޭރު ތިއްބެވި. އެކަމް މިހާރު އަޅުމެންނަށް މި ބަލި ދަސްވާ ވަރަކަށް، މި ބައްޔާ އެއްކޮށް އުޅެން ދަސްވާ ވަރަކަށް، އަދި ހާއްސަކޮށް އަޅުމެންނަށް ވެކްސިން ހޯދުމާ އެއްކޮށް އަޅުގަނޑަށް ހީވަނީ އެކަ ކުރީގަ އަޅުމެންގެ ހިތުގައި ބިރުވެރިކަން ކޮންމެސް ވަރަކަށް ލުއިވެއްޖެ ކަމަށް އަޅުމެން އެންމެންނަށްވެސް ގަބޫލު ކުރާނެ ކަންނޭނގެ. އެހެން އަޅުގަނޑު ދަންނަވާނީ މިހާރު އޭރު އެ ކަންތައްތައް ވީ ގޮތާ ހިލާފަށް މިހާރު ހަމަ ގިނަ މަންމައިން ހަމަ އޭތި މި މައްސަލަ މި ކަންތައްތައް ނަގަނީ ތަންކޮޅެއް ލުއިކޮށް ކަމަށް. އެހެނަސް ފަރުވާ ކުޑަ ކުރި ވާހަކައެއް ނޫން އިނގޭތޯ މި ދަންނަވަނީކީއެއް. އެހެންމަ އަޅުމެން މި އަބަދުވެސް ހަމަ ދެން އަނެއްކާ އެ ވަރަށް ގިނަ އެ މައުލޫމާތު ވެސް އެ ދުވަސްކޮޅު ހޯދޭނެ ދެއްތޯ ކިހިނެއްބާއޭ ވަނީ، އަނެއް މީހުން މި ބަލީގަ ނިޔާވެދާ އަޑުވެސް އިވޭ. އެހެންމަ ހަމަ ވަރަށް ގިނަ ބޭފުޅުން އެ އުނދަގޫ ކަމެއްގެ ގޮތުގަ، ބުރައެއްގެ ގޮތުގަ އުނދަގޫތަކެއް ވާތީވެ ހަމަ އެ ވާހަކަ ދެކެވިފަ އެބަހުރި. ބައެއް ބޭފުޅުންނަށް ޖެހުނު އިނގޭތޯ އެކަމާ ގުޅިގެން އަޅުމެން އެކަމާ ގުޅޭ ހާއްސަ ބޭފުޅުންގެ ސަޕޯޓް ހޯދާ ސައިކް ކައުންސިލިންއަށް ވެސް ފޮނުވަން. އެހެންމަ މިހާރު އެކަމަކު އަޅުގަނޑަށް ހީވަނީ މި ސިޓުއޭޝަން ބަދަލުވެފަހެން އޮތީ ކޮންމެސް ވަރަކަށް ހިތްހަމަޖެހުމެއް ލިބި، ހާއްސަކޮށް ވެކްސިން އައުމާ އެއްކޮށް މި ބަލީގެ ނުރައްކާ ކޮންމެސް ވަރަކަށް އަޅުމެންނަށް ކުޑަވެފަ ވާކަމަށް ފާހަގަކުރެވޭތީ ގިނަ މީހުންނަށް މިހާރު ތަންކޮޅެއް ފަސޭހަ އިނގޭތޯ ބަލައިގަންނަން. ދެން ހަމަ އެއާއެކު އިނގޭތޯ އަޅުމެންނަކީ އެކި ބަލި ބައްޔަށް އަމިއްލައަށް ވެސް އަޅުގަނޑުމެން ކޮންމެސް ވަރެއްގެ ފަރުވާތަކެއް ނަގަމުންދާ ބައެއް. ހާއްސަ ގޮތެއްގަ ހަކީމީ އެކި އެކި ބޭސްތަކާ އަދި އެހެންމެ އަޅުގަނޑުމެން ސަގާފީ ގޮތުން އަޅުގަނޑުމެން ކުރިންސުރެ ބޭނުން ކުރަމުން އަންނަ ބައެއް ބޭސްތައް ނޫނިއްޔާ އެކި އެކި ހާބަލް ޕްރޮޑަކްޓްސް އަޅުގަނޑުމެން އެބަ ބޭނުން ކުރަމު. މާބަނޑު ދުވަސްވަރު ކޮވިޑް-19ން ރައްކާތެރިވުމަށްޓަކާ ވެސް ނޫނީ ކޮވިޑް-19އަށް ޕޮޒިޓިވް ވެއްޖެއްޔާ ބޭނުން ކުރުމަށް ބައެއް ފަރާތްތަކުން ސޯޝަލް މީޑިއާގެ ތަފާތު އެކި ބާވަތްތައް ވެސް އެބަ ލަފާ ދެއްވާ ބޭނުން ކުރެއްވުމަށް. ކޮބާތޯ މާބަނޑު މީހުންނަށް މިކަހަލަ ތަފާތު ގޭގަ ބޭނުން ކުރެވޭނެ އެކި އެކި ބާވަތްތައް ބޭނުންކޮށްގެން ކިހާވަރެއްގެ ލުއިކަމެއް އައިސްދާނެތޯ ނޫނީ މީ ކިހާވަރެއްގެ ރައްކާތެރި ކަމެއްތޯ؟ އާދެ، ރޯގާއެއް ޖެހިލީމަ އަޅުމެން ގޭގެ ހުރިހާ ބޭފުޅުން ވެސް ހަމަ ސަޔަށް ލިނބޯ އަޅައިގެން، މާމުއި އަޅައިގެން ހިއްޕަވާނެ ދެއްތޯ. އެހެންވީމަ އެކަހަލަ ގޮތަކަށް ހަމަ ކުދިކުދި ކަންތައްތައް ކޮށްލެވިދާނެ ކަމަށް. ހާބަލް ޕްރިޕަރޭޝަންސް ނޫނިއްޔާ ހަމަ ސީދާ ކަނޑައެޅިގެން ކޮވިޑުން ރައްކާތެރިވާން މިވެނި ބޭހެއް ނޫނިއްޔާ މިވެނި މާއްދާތަކެއް ބޭނުން ކުރީމަ ރަނގަޅުވާނެ ކަމަކަށެއް އަދިއެއް ދިރާސާތަކުން ފެންނާކަށެއް ނެތް. އެހެންމަ ބައެއްފަހަރު އަޅުމެންނަށް ނޭނގި އެ ބޭނުންކުރާ މާއްދާތަކަކީ އެންމެ ރަނގަޅު މާއްދާތަކަކަށް ނުވުން ވެސް އެކަށީގެންވޭ. އެއީ ބައެއް ހުރެދާނެ އިނގޭތޯ ބައެއް ހިސާބުތަކުން ހަމަ ބޭސްތަކެއްގެ ގޮތުގަ އުފައްދާފަ ހުންނަ ބާވަތްތައް ވެސް. އެހެންމަ އެކަހަލަ ބާވަތްތައް މި ޑޮކްޓަރެއްގެ އިރުޝާދާ ނުލާ ބޭނުން ނުކުރެއްވުން އަސްލު އެންމެ ރަނގަޅުވާނީ. އެހެންނޫން ގޭގަ މި ކޮށްލާ ކުދިކުދި ކަންތައްތައް ރޯގާއެއް ރަނގަޅުވުމުގެ ގޮތުން އެކަހަލަ ކަންތައްތައް ކުރެވިދާނެ. އެކަމަކު ބޭސްތަކެއް ބޭނުން ކުރައްވާއިރު އަޅުގަނޑަށް ބޮޑަށް ހަމަ ލަފާ ދޭނީ ޑޮކްޓަރެއްގެ އިރުޝާދުގެ ދަށުން އެކަހަލަ ބޭސްތައް ބޭނުން ކުރެއްވުން. އަޅުގަނޑު ބެލުންތެރިޔަކާ ގުޅިފަ މިއޮތީ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ނާޒިމާ ދެއްތޯ؟ ކިހިނެއްތޯ ހާލު އަހުވާލު؟ އަލްޙަމްދުލިއްލާހް، ވަރަށް ރަނގަޅު. ކިހިނެއްތޯ؟ އަލްޙަމްދުލިއްލާހް، ހަމަ އެކަހަލަ ގޮތެއް އިނގޭތޯ. ކޮބާތޯ ސުވާލަކީ؟ ސުވާލަކީ މި ސިޓުއޭޝަންގަ މި ޕެންޑެމިކް މިހާ މި ހިސާބު މި ދުވަސްކޮޅު ރަނގަޅުވާނެތޯއޭ މާބަނޑު މީހުން ޗުއްޓީއަށް، އީދު ޗުއްޓީއަށް ދަތުރުކޮށްލުން ސޭފް ވާނެތޯއޭ؟ ސުވާލު ސާފު. ޗުއްޓީއަށް އަޅުގަނޑަކަށް އެހާ ބޮޑަކަށް ނޭނގުނު އިނގޭތޯ ޗުއްޓީއަށް. ޗުއްޓީއަށް މިހާރު މިއޮތީ ކޮންމެވެސް ވަރެއްގެ ލުއިތަކެއް ދެއްވާފަ. އާދެ. އެހެންވީމަ އެ ލުއިތަކާ އެކުގަ މި ދުވަސްވަރު ދަތުރު ކުރުން ސޭފްތޯއޭ މާބަނޑު އާދެ، އަޅުގަނޑު ދަންނަވާލާނީ އަޅުމެންނަށް އެބަހުއްޓޭ އެޗްޕީއޭއިން ގަވާއިދުތަކެއް ނެރުއްވާފަ. އެހެންވީމަ ހުރިހާ ބޭފުޅުން ވެސް އެ ގަވާއިދުތަކަށް ސަމާލުކަން ދެއްވުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. މިސާލަކަށް ކޮވިޑް ޓެސްޓު މި އެ އިންނަ މުއްދަތެއްގެ ތެރޭގަ ހެދުން، ނޫނިޔާމު މޮނިޓަރިންގ ދަށުގަވާ ރަށްތަކަށް ނުދިއުން، އަދި ބައެއް ބޭރު ގައުމުތަކަށް މިހާރު ދަތުރުކުރައްވާ ބޭފުޅުން މާލެ އައުމަށްފަހު ވަކި މުއްދަތެއް ވަންދެން ކަރަންޓީންގަ މަޑުކޮށްލައްވަން ޖެހޭ. އެހެން އެ މަޑުކޮށްލައްވާ ދުވަސްވަރުގަ އެކަން ސީރިއަސްކޮށް ބަލައިގަނެ ބޭރަށް ނުގޮސް އެ މުއްދަތު ތެރޭގަ ހަމަ އެކަހެރިކަންމަތީގަ އުޅުން. އެހެންވީމަ މި އަޅުމެންނަށް ލިބިފައިވާ މައުލޫމާތާ ގައިޑްލައިންސާ އެއްގޮތަށް ކުރިއަށް ގެންދަވާނަމަ، އަޅުގަނޑު ދަންނަވާނީ ހަމަ ސަލާމަތްތެރިކަމާ އެއްކޮށް އެކަންތައް ކުރެވިދާނެ ކަމުގެ އުއްމީދު އެބައޮތޭ. ދެން ހަމަ މި އެއާއެކު އިނގޭތޯ އަޅުގަނޑުމެން މި ކޮވިޑް-19ގެ ހާލަތުގަ ކުރީގަސް ޑޮކްޓަރ ފާހަގަކުރެއްވިހެން މީކީ ހުސްއެކަނި މާބަނޑު މީހުންނެއް ނޫން، ޖުމްލަކޮށް ހުރިހާ އެންމެން ތަޖުރިބާ ކުރި ވަރަށް އުނދަގޫ ދަތި ދުވަސްވަރެއް. ހަމަ އެއްރަށުން އަނެއް ރަށަށް ދަތުރު ކުރުމުގަ ވެސް މިހުރި ގޮންޖެހުންތަކާ އެކުގަ، އަޅުގަނޑުމެން ސްކޭން ކުރުމާ ނޫނީ މާބަނޑު މީހުންނަށް ބަލާއިރުގަ ރެގިއުލަރކޮށް މި ފިޒިކަލް ކޮންސަލްޓޭޝަން މި ހަދާއިރުގަ އެއަށް ވެސް ވަރަށް ބޮޑު ހުރަސްތަކެއް ކުރިމަތިވި. ކޮބާތޯ މިފަދަ ހާލަތެއް މިގޮތަށް ކުރިމަތި ވެއްޖެއްޔާ، މިހާރުވެސް އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ މި ދުވަސްވަރަށް ބަލާއިރު ތަންކޮޅެއް ސޭފް. އެހެންނަމަވެސް އަދި އަޅުގަނޑުމެންނަށް މިކަމުން އެއްކޮށް އަރައިގަނެވުނީކީ ނޫން. އެ ހާލަތުގަ މޮނިޓަރިންގ އޮންނަ ރަށްރަށުގަ މި ދިރިއުޅުއްވާ ފަރާތްތަކަށް ކޮބާތޯ އެކަން އެންމެ ރައްކާތެރި ގޮތެއްގަ ކުރެވިދާނެ ގޮތަކީ؟ އާދެ، ތިދެންނެވިހެން މާބަނޑު ދުވަސްވަރުގަ ހަމަ އެ އިންނަ ޓާވަލްތަކެއްގެ ދަށުން ޑޮކްޓަރަށް ދައްކާލާ، އާންމު ގޮތެއްގަ މި ހޮސްޕިޓަލަށް ދާންޖެހޭ ވަރަށް ވުރެ ތަންކޮޅެއް ގިނައިން ހޮސްޕިޓަލަށް ދާންޖެހި، ކޮށްލަންޖެހޭ ޓެސްޓުތަކާ ވެސް އެބަ ހުރޭމެ. އެހެންވީމަ، ހާއްސަކޮށް ފުރަތަމަ އަޅުމެންނަށް ކޮވިޑު މި ފެތުރިގެން އައި ދުވަސްވަރުގަ އެއްކޮށް ކަހަލަ ގޮތަކަށް އަޅުމެން އޮތީ ޕޭޝަންޓުންނާ މާބަނޑު މީހުންނާ ނޫނީ ބަލި މީހުންނާ ދިމާވެ، ސީދާ މުއާމަލާތް ކުރުން ވަރަށް ބޮޑަށް މަޑުޖައްސާލާފަ. އެ ދުވަސްވަރުގަ ބޮޑަށް ހަމަ މި ބަލަނީ ހުރިހާ ފަހަރަކު މި ގާތްގަނޑަކަށް މި ފޯނުން ނޫނީ އޮންލައިންކޮށް ކޮންސަލްޓޭޝަން ހަދަން. ދެން އެހެނެއްކަމަކު އަޅުމެން ހަމަ ބަލަންޖެހޭ މުހިއްމު މާބަނޑު މީހެއް ނޫނީ ބަލި މީހެއް ދޫކޮށްލާ ކަހަލަ ގޮތަކަށް ނޫން މި އޮންނަނީ. އެ ކަހަލަ ކަމެއް ފާހަގަކުރެވިއްޖެއްޔާ އަޅުމެން ހަމަ ހޮސްޕިޓަލަށް ގެނެސް އެ ބަލި މީހަކަށް ދޭންޖެހޭ ފަރުވާ އެގޮތަށް ދެން. އެކަމް މިހާރު ކުރިޔާ ހިލާފަށް ތިދެންނެވިހެން ތަންކޮޅެއް މިއޮތީ އަޅުމެންނަށް ފަސޭހަވެފަ. މިހާރު ހަމަ ބައެއް ކްލިނިކްތަކުގަ އަދި ހޮސްޕިޓަލްތަކުގަ ވެސް ކޮންސަލްޓޭޝަން އޮންލައިންކޮށް ދިނުމުގެ އިތުރަށް ބަލިމީހުންނަށް އާދެވޭ ކަހަލަ ފުރުސަތެއް ވެސް އެބައޮވޭ. އެހެންވީމަ ދެގޮތަށް ވެސް މިހާރު އެބައިން އަނެއް ޑޮކްޓަރާ ބައްދަލުކޮށްލެވެން. ދެން ޑޮކްޓަރަށް ދައްކާލަން އަންނައިރުގަ ނޫނިޔާ ޑޮކްޓަރު ގިނަ ފަހަރު ހަމަ ކުރީގަ އެ އިންނަ ގޮތަށް ވުރެ ކުޑަކޮށް ބަދަލުކޮށްލާނެ. މިހާރު ކޮންމެހެން އަންނަން ނުޖެހޭ ވިޒިޓްސްތަކަށް މިހާރު ވެސް އައުން ހަމަ މަދު ކުރައްވަން ޑޮކްޓަރުން އިރުޝާދު ދެއްވާނެ. ދެން އޭގެ އިތުރަށް ހަދާލަންޖެހޭ ސްކޭންތައް ވެސް، ކޮންމެހެން ހަދާލަންޖެހޭ ސްކޭނެއް ނޫނިޔާމު ހަދަން ރެކޮމެންޑް ނުކުރުން. ދެން އަޅުމެން އެއާއެއްކޮށް ފާހަގަކުރަން މިސާލަކަށް ބަލިމީހާ ހޮސްޕިޓަލަށް އަންނައިރުގަ ވެސް، ބަލިމީހާގެ އެހީތެރިއެއްގެ ގޮތުގަ އެކަކު ވަޑައިގެންނެވުން އެހީތެރިއެއް ބޭނުންފުޅުވާނަމަ. އަދި ހޮސްޕިޓަލުގަ އުޅުއްވާއިރު ވެސް، އެ ދެއްވާފަ ހުންނަ އިރުޝާދާ އެއްގޮތަށް ވީހާވެސް މަދު ގަޑިއެއްގަ އެތާ އުޅުއްވުމާ، މާސްކް އެޅުއްވުމާ، މި ކަންތައްތަކަށް ސަމާލުކަން ބެހެއްޓެވުން އެއީ ހަމަ މުހިއްމު ކަންތަކެއް. ދެން އަޅުގަނޑު ހަމަ އެއާއެއްކޮށް ފާހަގަކޮށްލަން ފުރަތަމަ ދުވަސް، ފުރަތަމަ ފެށިގެން އައި ދުވަސްކޮޅުގަ ހަމަ ވަރަށް، ވަރަށް އުނދަގޫ ހާލަތެއްގަ ވަރަށް ގިނަ ރަށްރަށުން ހާއްސަކޮށް ޑޮކްޓަރަށް ދައްކާލަން މާލެ ދުރުވާނެ ނޫނިޔާ ވިހުމުގެ ކަންތައްތަކަށް މާލެ ދުރުވާނެ. އެހެންވީމަ އެ ބޭފުޅުންނަށް ވަރަށް ބޮޑެތި ދަތިތަކާ ދިމާވިކަން ފާހަގަކުރަން. އެއީ އޭރު މި އޮންނަ ގޮތަކީ މާލެ ނޫނިޔާ ކައިރި ރަށަކުން އެ ހިސާބަށް، ހޮސްޕިޓަލަކަށް ނޫނީ ރީޖަނަލް ހިސާބަކަށް ޑޮކްޓަރުން ދުރުވާ ދުވަހަކު ދައްކާލެވޭ ކަހަލަ ގޮތަކަށް ނޫނިޔާ ސްކޭން ހަދާލެވޭ ގޮތަކަށް. އެހެންވީމަ ވަރަށް ގިނަ ދުވަސްތަކެއް ވަންދެން މަޑުކޮށްލަން ޖެހުމާ، މި ދަތުރުފަތުރު ކުރުމުގެ އުނދަގޫތަކެއް ހަމަ ފާހަގަ ކުރެވުނު. އެކަމް އިރާދަކުރެއްވިޔާ މިހާރު ހަމަ ލުއިތަކެއް ލިބިގެން ހިނގައްޖެ. މާލެ ވެސް ހަމަ އަންނަ ބޭފުޅުން އެބަ އުޅުއްވާ. ދެން އަނެއްކާވެސް ހަމަ މި ދަތުރުފަތުރު ކުރުމުގަ ވެސް ސަމާލުކަން ދޭންޖެހޭ ކަންތައްތަކަށް، ބަލަންޖެހޭ ކަންތައްތަކަށް ބައްލަވައިގެން ކުރިއަށް ގެންދެވުން އެއީ ހަމަ އަޅުގަނޑުގެ އިލްތިމާސަކީ. އަނެއްކާވެސް އަޅުގަނޑުމެން އިތުރު ބެލުންތެރިޔަކާ ގުޅާލެވިފަ މިއޮތީ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. އާމިރު. އާދެ. އާދެ. ކޮބާތޯ ސުވާލަކީ؟ ސުވާލަކީ މިހާރު ފަހަކަށް އައިސް ފާހަގަ އެބަ ކުރެވޭ މާބަނޑު އަންހެނުން މި ވިހަން އަނެއް އެ ދީފަ އިންނަ ޑޭޓުގެ ތަންކޮޅެއް ކުރިއަށް މަސް 2 މަސް ނޫނީ 10 މަހެއްހާ ދުވަސް ކުރިން މިހާރު އެބަ ވިހާ. ދެން ފާހަގަކުރެވެނީ މި އަނެއްކާ ކޮވިޑާ ގުޅުންހުރި ކަމެއްބާއޭ، މި ނޫނީ ކިހިނެއް ވެގެން ދިމާވާ ކަމެއްތޯއޭ، ދެން މިގޮތަށް ދިމާވެގެން ކުޑަ މީހާޔަށް ނޫނިއްޔާ މައިމީހާޔަށް މީގެ އެއްވެސް މި އަސަރުތަކެއް ކޮށް މިކަހަލަ އެއްވެސް ކަމެއް ފާހަގަ ކުރެވޭތޯއޭ. އަޅުގަނޑަށް ފާހަގަކުރެވުނު ވަރަށް ކައިރި ކައިރިން ހަތަރު ފަސް ވަރަކަށް މީހުން ވިހޭއިރުގަ ހަމަ ޑޭޓުގެ މާ ކުރިން މި ވިހަނީ އިނގޭތޯ. އެއީ ކިހިނެއް ހިނގާ ކަމެއްތޯ ސާފުކޮށްލަން. އާދެ، އަޅުމެން މި ދީފަ، ވިހާނެ ކަމަށް މި ދީފަ އިންނަ ޑޭޓަކީ އެއީ ބަނޑަށް 40 ހަފްތާ ވާ ދުވަސް، އަޅުމެން ގުނާ ސްކޭނަށް ބަލާފަ ނޫނިއްޔާމު އަޅުމެންގެ ކަލްކުލޭޝަނުން ދައްކާ ގޮތުން. އެހެންވީމަ، މި ދުވަސް، ކުއްޖާ ދުވަސް ފުރޭ މުއްދަތު އަޅުމެން މި ކަނޑައަޅަނީ 37 ހަފްތާ. އެހެންވީމަ 37 ހަފްތާޔާ 40 ހަފްތާޔާ ދެމެދުގަ ކޮންމެ ވަގުތެއްގައި ހަމަ ދަރިފުޅު ވިހެއުމުގެ ފުރުސަތު އެބައިން. މާނައަކީ ވިހެއުން އެއީ ހަމަ ރައްކާތެރި ދުވަސްކޮޅެއް ކަމަށް އަޅުމެން މި ބަލަނީ. ދަރިފުޅު އުފެދި ފުރިހަމަވާ ހިސާބަކަށް މި ބަލަނީ 37 ހަފްތާ. އެހެންމަ މިސާލަކަށް ސީދާ 40 ހަފްތާޔަށް މަޑު، އެކަމަށް ވިސްނަވައިގެން ހުންނަވާ ބޭފުޅެއް ވެއްޖެއްޔާމު އޭގެ އެއް ހަފްތާ ކުރިން ނޫނިޔާ ދެ ހަފްތާ ކުރިން ނޫނިޔާ ތިން ހަފްތާ ކުރިން ވިހަން ޖެހިއްޖެ ނޫނިޔާ ވިހައިފި ކަމަށް ވެއްޖެ ބެލެވިދާނެ އެއީ ދީފަ އިންނަ ދުވަހަށް ވުރެ ކުރިން ކަމަށް ދެއްތޯ؟ އެކަމަކު އަޅުމެން ބަލާގޮތުން އެއީ ހަމަ އެ މުއްދަތު ތެރޭ ދުވަސް ފުރިފަވާ ކުއްޖެއް. އެހެންމަ 37 ހަފްތާ ވުމަށްފަހުގަ ދަރިފުޅުގެ ނޭވާލާ ނިޒާމް ހަމަ ފުރިހަމަވެފަ ހުރުން، އަނެއް ސިކުނޑި ފުރިހަމަވެފަ ހުރުން، އެހެން އޭގެ ސަބަބަކުން ދަރިފުޅަކަށް އަޅުމެން ނުބަލަން އިތުރު މައްސަލަތަކެއް ދިމާވާނެ ކަމަށް. ދެން ފާހަގައެއް ނުކުރެވޭ އިނގޭތޯ މިހާރު ހެދިފަ ހުރި ރިސަރޗްތަކަށް ބަލާއިރުގަ ސީދާ ކޮވިޑާ ގުޅިގެން ކޮވިޑު ޖެހޭ މަންމައިން ދުވަސް ނުފުރާ މިބުނާ 37 ހަފްތާއަށް ވުރެ ކުރިން ވަކި ވިހާ ކަމަކަށް. އެކަމަކު ކުރީގަ އަޅުގަނޑު ދަންނަވާލި ގޮތަށް އަޅުމެން ބައެއް ފަހަރު އެބަ ޖެހޭމެ މިސާލަކަށް އެ ދުވަސް ނުފުރެނީސް ދަރިފުޅު ނަގަން މަންމަގެ ހާލަތަށް ބަލާފަ. އޭރުން އަޅުމެން ބުނާނީ، މި ބުނާނީ ދުވަސް ނުފުރާ އިން ކުއްޖެއް ކަމަށް. އެކަމަކު އެއީ އޭގެ ޒާތުގަ މަންމަ އަސްލު ވިހޭކޭ ނޫން. އެއީ އަޅުމެން މިސާލަކަށް ފަރުވާ ދިނުމަށް ޓަކާ ނަގަން ޖެހުނު ޑިސިޝަނެއް ދެއްތޯ؟ އެހެންމަ ދުވަސް ނުފުރާ ވިހާ ކުދިން ކޮވިޑު ޖެހިގެން މަންމަޔަށް އެއީ އެހާ އަޅުމެންނަށް ފާހަގަކުރެވިފަ އެއްކަމެއް ނޫން. ދެން އެކަމަކުވެސް މި ބުނާ މި ކޮންމެ ބައްޔެއްވީމަވެސް މިސާލަކަށް ގަދަ ހުމެއް އަޔަސް ހަމަ މަންމަޔަކު ވަރަށް ބޮޑަށް ބަލި ވެއްޖެއްޔާމު އޮވެދާނެ އިނގޭތޯ ފުރުސަތެއް ހަމަ ދީފަ އެކަމާ ގުޅިގެން ވިހަން. އެހެންމަ އެކަހަލަ ފުރުސަތެއް، އެކަހަލަ ސިޓުއޭޝަނެއް އައިސްދާނެ. އެކަމަކު ސީދާ ކޮވިޑު ޖެހޭ ހުރިހާ މަންމައެއް ނޫނިޔާމު އެ މިންގަނޑު ވަރަށް ބޮޑަށް ފާހަގަ ކުރެވޭ އެކަހަލަ ގޮތަކަށެއް ނޫން އިނގޭތޯ މި ހެދިފަ ހުރި ރިސާޗްތަކުން ދައްކަނީ. އެހެންވީމަ ކޮވިޑް އަޅުގަނޑު މި ތަޖުރިބާ ކުރި އެންމެ ކްރިޓިކަލް ދުވަސްވަރަށް ބެލިއިރުގަ ވެސް އެގޮތަށް ފާހަގަކުރެވިފައެއް ނެތް. ވަކި ކޮވިޑްގެ ސަބަބުން އެގޮތަށް އެއްވެސް ކުއްޖަކު ނަގަން ޖެހުނު ކަމަކަށް. ސީދާ ހުސްއެކަނި ކޮވިޑް ވީމަ ވަކި އެ ނަންބަރު އިތުރަށް އާދެ، ކޮވިޑް ވީމަ އޭގެ ޒާތުގަ މަންމައަށް، ކޮވިޑް ޖެހޭ މަންމައަށް ދުވަސް ނުފުރާ ކުދިން ވިހާ ކަމަކަށް ފާހަގަކުރެވިފައެއް ނެތް. އާދެ، އަނެއްކާވެސް އަޅުގަނޑުމެންނަށް އިތުރު ބެލުންތެރިޔަކާ ގުޅާލެވިފަ މިވަނީ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ނާޒިމާ ދެއްތޯ؟ ހަލޯ. ހަލޯ. މަރިޔަމް ދެއްތޯ؟ ލައްބަ. ކޮބާތޯ ސުވާލަކީ؟ އަޅުގަނޑުގެ ސުވާލަކީ މި އަޅުގަނޑު ކޮވިޝީލްޑްގެ އެއް ޑޯޒް ފެބްރުއަރީގަ ޖަހާލާފަ އިންނާނެ. ދެން އަނެއް ދެވަނަ ޑޯޒް ޖަހަންވީއިރަށް އަޅުގަނޑު އަނެއް ކޮވިޑް ޖެހިފަ ހުރީމަ އަނެއް ކޮވިޑް ޖެހުން ދަނާ އެނގުނީ މާބަނޑު ކަން ވެސް. ދެން އެހެންވެ ދެވަނަ ޑޯޒް އަޅުގަނޑަށް ޖެހޭނެތޯ؟ އާދެ، އަޅުމެން ކުރީގަވެސް ކޮންމެސް ވަރަކަށް އެ ވާހަކަ ދައްކާލާފިން ދެއްތޯ؟ ކިހިނެއް ބާއޭ ހަދާނީ ފުރަތަމަ ޑޯޒް ނެގުމަށް ފަހުގަ ދެވަނަ ޑޯޒަކަށް ނުދެވެނީސް މާބަނޑުކަން އެނގިއްޖެއްޔާ. ކުރީގަ އަޅުގަނޑު ދަންނަވާލިހެން މިހާރު މާބަނޑު މީހުންނަށް ރާއްޖޭގަ މި އަޅުމެން ފަށާގެން ކުރިއަށް މި ގެންދަނީ ފައިޒާ ވެކްސިން. އެހެންވީމަ ކޮވިޝީލްޑް ނަންގަވާފަ އިން ބޭފުޅެއް ވެއްޖެއްޔާމު އަދި މި ވަގުތު ވަކި ގޮތަކަށް އެކަން ނިންމިފަކާއެއް ނެތް. އެހެންވީމަ މަޑުކޮށްލައްވަން ޖެހޭނީ. އިރާދަކުރެއްވިޔާ އެ މަޝްވަރާތައް މިހާރު ކުރިއަށް އެބަ ދޭ. ނިމުނުހާ އަވަހަކަށް ވަކި ގޮތެއް ހަމަ އެޗްޕީއޭއިން އަންގަވާނެ އިނގޭތޯ. އަޅުގަނޑުމެންގެ މިރޭގެ ޕްރޮގްރާމްގެ މައުޟޫޢެއްގެ ގޮތުގަ ކަނޑައެޅިފަ މިއޮތީ ކޮވިޑް-19އާ މާބަނޑު މީހުން. އެހެންވީމަ ތިބޭފުޅުންގެ ހިތުގަ ހަމަ ސުވާލެއް އުފެދޭ ކަމަށް ވާނަމަ 3316868 މި ނަންބަރަށް ގުޅުއްވައިގެން ތިބޭފުޅުންގެ ސުވާލުގެ ޖަވާބު އަޅުގަނޑުމެން މިރޭގެ ޕްރޮގްރާމްގެ ބައިވެރިވެވަޑައިގަންނަވާ ޑޮކްޓަރުގެ އަރިހުން ހޯދުމުގެ ފުރުސަތު އޮންނާނެ. އަޅުގަނޑުމެން އަނެއްކާވެސް ހަމަ ތިބޭފުޅުންނާ ހަމަޔަށް ކޮވިޑް-19ގެ މި ހާލަތުގަ އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ މިހާރު އަދަދުތައް ވަރަށް ބޮޑުތަން ތިރިވެ، ވަރަށް ބޮޑެތި ލުއިތަކެއް އަޅުގަނޑުމެންނަށް ލިބިފަވާއިރުގަ ކުރިއަށް މިއޮތީ އީދު ބަންދު، މިނިވަން ދުވަސް ވެސް ހަމަ މި ބަންދު ތެރެއަށް ވަދެގެން ދާއިރުގަ އަޅުގަނޑުމެން ކޮވިޑްގެ މަތިން އެއްކޮށް ހަނދާން ނައްތާލައިގެން ވާނެ. ހާއްސަ ގޮތެއްގަ މި ދުވަސްވަރަކީ އުފާ ފާޅުކުރުމުގެ ދުވަސްވަރެއްގެ ގޮތުގަ އޮތްކަމުގަ ވިޔަސް އަޅުގަނޑުމެން ސަމާލުކަން ދޭން ޖެހޭ ކަންތައްތަކެއް އެބަހުރި. ހާއްސަ ގޮތެއްގަ މަގުމައްޗަށް ޕާކުތަކަށް ނޫނީ މީހުން އެއްވެ އުޅޭ، މީހުން ގިނައިން އެއްވެ އުޅޭ ތަންތަނަށް ނިކުމެ އުޅޭ ކަމަށް ވެއްޖެޔާ، މިހާރުވެސް ހަމަ އެޗްޕީއޭގެ އިރުޝާދުތަކާ އެއްގޮތަށް ހުރިހާ ބޭފުޅުން ވެސް އުޅުއްވުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އަޅުމެންގެ ކުރިއަށް މި ސްޕޮޓްގަ ތިބޭފުޅުންނަށް ހަމަ މިކަހަލަ މުހިއްމު މެސެޖްތަކެއް ލިބިގެންދާނެ. ޕާކު ނުވަތަ މައިޒާންތައް ބޭނުންކުރާ ފަރާތްތަކުން ހަނދާން ބަހައްޓަންވީ ކަންތައްތައް. ޕާކް ފަދަ ތަންތަނަށް ވަދެ ނިކުތުމުގައާއި އެފަދަ ތަންތަނުގަ އުޅޭއިރު، އެހެން މީހުންނާ ދެމެދު މަދުވެގެން 3 ފޫޓުގެ ދުރުމިނެއް ބެހެއްޓުން. އަބަދުވެސް މާސްކް އަޅައިގެން ހުރުމާ، މާސްކް އެޅުމުގަ އެޗްޕީއޭގެ އުސޫލުތަކާ އެއްގޮތަށް އަމަލު ކުރުން. ތަނުގަ އުޅޭ ވަގުތު ތަންތަނުގަ އަތްލުން މަދުކޮށް، އަދި ރަނގަޅަށް އަތް ސާފު ނުކޮށް، މޫނުގަ އަތް ނުލުން. ކުޅުޖެހުމާ އަރިދަފުސް ފޮޅުން ފަދަ ކަންކަން ނުކުރުން. ދުންފަތުގެ އިސްތިއުމާލު ނުކުރުން. ފެންފުޅި ފަދަ ތަކެތި ގެއިން ހިފައިގެން އައުން. ދަބަހުގަ އަބަދުވެސް ހޭންޑް ސެނިޓައިޒަރ ފުޅިއެއް ގެންގުޅުން. މާސްކް، ޓިޝޫ ފަދަ އިންފެކްޝަސް ތަކެތި ކަނޑައެޅިފައިވާ ޑަސްބިނަށް އުކާލުން. ތަނަށް ވަދެ ނިކުންނަ މީހުން، ހާއްސަކޮށް ހައި ރިސްކް މީހުންގެ ރައްކާތެރިކަން ކަށަވަރު ކުރުމަށް އެންމެންވެސް ބަލައިގެން އުޅުން. އަތުގަ އެއްޗެއް ހޭކި ހަޑިވެއްޖެނަމަ، ސައިބޯނިލައިގެން މަދުވެގެން 20 ސިކުންތު ވަންދެން ރަނގަޅަށް އަތް ދޮވުން. އެއްޗެއް ހޭކިފަ ނުވާނަމަ، ހޭންޑް ސެނިޓައިޒަރ ލައިގެން ރަނގަޅަށް އަތް ސާފުކުރުން. ކޮވިޑް 19ގެ އެއްވެސް އަލާމާތެއް ހުރިނަމަ، ޕާކް ފަދަ ތަންތަނަށް ނުދިއުން. ގެއަށް ގޮސް ސައިބޯނިލައިގެން މަދުވެގެން 20 ސިކުންތު ވަންދެން ރަނގަޅަށް އަތް ދޮވުމަށް ހަނދާން ބެހެއްޓުން. އަދި އަޅުގަނޑުމެންގެ މިރޭގެ ހާލު ބެލުން ޕްރޮގްރާމްގަ ތިބޭފުޅުންނާ ހަމަ މައުލޫމާތު ހިއްސާކުރުމަށްޓަކާ ތިބޭފުޅުންގެ ސުވާލުތަކަށް ޖަވާބު ދެއްވުމަށްޓަކާ ބައިވެރިވަނީ ޑޮކްޓަރ އާމިނަތު ނުސްރާ. އެހެންވީމަ ތިބޭފުޅުންނަށް ކޮވިޑް 19އާ މާބަނޑު މީހުންނާ ގުޅުންހުރި އެއްވެސް ސުވާލެއް ވާކަމަށް ވެއްޖެ އަޅުގަނޑުމެންގެ ހަމަ މިރޭގެ ޕްރޮގްރާމް ނިމުމާ ހަމަޔަށް ތިބޭފުޅުންނަށް އެ ފުރުސަތު ފަހިވެފައި އޮތް ވާހަކަ ދަންނަވަން. ދެން އަޅުގަނޑުމެން ކޮވިޑް 19އާ މާބަނޑު މީހުންގެ ވާހަކަ ދައްކާއިރުގަ މި ކުރީގެ އަޅުގަނޑު އިޝާރާތް ކޮށްދިން ފަދައިން ހަމަ ވަރަށް ގިނަ ބަޔަކު މިކަމާ ދޭތެރޭގަ ކަންބޮޑުވުން އޮތް ކަމެއް، ހާއްސަ ގޮތެއްގަ ކޮވިޑް 19 އަޅުގަނޑުމެންގެ ތެރޭގަ ފުރަތަމަ ފެތުރިގެން އައިރަށް ބަލާއިރުގަ. ދެން ކުރިޔާ ހިލާފަށް މިހާރު ވަރަށް ގިނަ އާއިލާތައް، ވަރަށް ގިނަ ކަޕްލްސް ހަމަ ފެމިލީ ޕްލޭން ކުރައްވާ. ކުދިން ހޯދާނީ ކިހާ ހިސާބަކުންތޯޔާ، އެންމެ ރަނގަޅު ދުވަސްވަރަކީ ކޮބާތޯ މިގޮތަށް ޕްލޭންތަކެއް ހަދާ. ކޮވިޑް 19 ކަހަލަ މިކަހަލަ ބަލިމަޑުކަމެއް މުޅި ދުނިޔޭގަ ފެތުރެމުން ދާއިރުގަ ވަރަށް ބައިވަރު ހުރަސްތަކާ ހިރާސްތަކާ އެކުގަ އަޅުގަނޑުމެން މި ދިރިއުޅެމުން މިދަނީ. މިފަދަ ހާލަތަކަށް ބަލާއިރުގަ ކޮބާތޯ އޭގެ އެންމެ ރައްކާތެރި ގޮތަކީ ފެމިލީ ޕްލޭން ކުރައްވާއިރުގަ ހާއްސަ ގޮތެއްގަ ކުއްޖަކު ހޯދަން ވިސްނަވާ ކަޕްލްއެއް ކަމަށް ވެއްޖެޔާ ކޮބާތޯ އޭގެ އެންމެ ރައްކާތެރި ގޮތަކީ؟ އާދެ، ރަނގަޅު ސުވާލެއް އިނގޭތޯ. އެއީ ވަރަށް މުހިއްމު ކަމެއް، އެކަމަށް ދުރާލާ ތައްޔާރު ވެގެން ކުއްޖަކު ހޯދަން ތައްޔާރުވުން. އެއީ ފުރަތަމަ އެބަ ބަލަން ޖެހޭ އަޅުމެން ކިހާ ވަރަކަށް އެކަމަށް ރެޑީތޯ ދެއްތޯ؟ މި ތައްޔާރު ވެލެވިފަ ތިބީ ކިހާ މިންވަރަކަށްތޯ؟ އެގޮތުން ހާއްސަކޮށް މަންމަގެ ސިއްހަތަށް ބަލާލަން ޖެހޭ. ދެން ކުރީގަ އަޅުގަނޑު ދަންނަވާލިހެން ކޮވިޑްގެ މި ބޮޑުވަރު ވާ މަންމައިންނަކީ ވެސް މި އިތުރު ބަލިތައް ގިނަ ފަހަރު ހުންނަ މަންމައިން، މިސާލަކަށް ހަކުރު މައްސަލަ. އެހެންވީމަ ކުރީބައިގަ ޑޮކްޓަރަކަށް ދައްކާލާ، މި ކަހަލަ މައްސަލައެއް އުޅޭތޯ ބަލާލާ، މި ކަހަލަ ކަމެއް އުޅޭ ކަމަށް ވެއްޖެޔާ އެކަމަކަށް ފަރުވާ ލިބިގަނެ، މަންމަ ފުރިހަމަ ސިއްހަތެއްގަ ހުރުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. އެއާ އެއްކޮށް އަޅުމެންނަށް މުހިއްމު ކަސްރަތު ކުރެއްވުން. ރާއްޖޭގަ ހަމަ ބަރުދަން އިތުރުވާ މީހުން ދުވަހަކަށް ދުވަހަކަށް މި ދަނީ ފެންނަމުން. އެހެންވީމަ އެކަމަށް ވެސް ވިސްނާލެއްވުން މުހިއްމު. ދެން ޑޮކްޓަރގެ ލަފާގެ ދަށުން ޑިސްކަސް މި ބުނާހެން ޑޮކްޓަރަކަށް ދައްކާލާފަ ކުރިއަށް ގެންދަވަން ޕްލޭން ކުރައްވާއިރުގަ ހަމަ ހުރިހާ ޑޮކްޓަރުން ވެސް ދެއްވާނެ ބަނޑުބޮޑުވުމުގެ 3 މަސް ކުރިން ނޫނިޔާ އެންމެ މަދުވެގެން 1 މަސް ކުރިން ކާން ވިޓަމިނެއް ފޯލިކް އެސިޑް ކިޔާ. އެވެސް ހަމަ ނަގުން މުހިއްމު ބޭހެއް. އެއީ އެ ބޭހަކީ، އެ ވިޓަމިނަކީ އެ ނެގުމުން ދަރިފުޅު އުފެދޭއިރުގަ ދަރިފުޅުގެ ބައެއް އައިބުތައް، ހާއްސަކޮށް ސިކުނޑި އުފެދުމާ، މައިބަދަ އުފެދުމުގަ މި ދިމާވާ ބައެއް މައްސަލަތައް ވަރަށް ބޮޑުތަން ކުޑަކޮށްލެވޭ ވިޓަމިނެއް. ދެން އަދި އަޅުމެން ކުރީގަ ހާއްސަކޮށް ވެކްސިން ޖަހަން ފެށި ދުވަސްކޮޅުގަ އެހާ ބޮޑަށް މިކަންތައްތައް އަޅުމެންނަށް ނޭނގެނީސް، ހަމަ އިރުޝާދުތަކެއް ވެސް ލިބުނު މި ބަލި، ވެކްސިން ޖެހުމަށްފަހު ވަކި މުއްދަތެއް އަންނަ މާބަނޑުވުމުގެ ކުރިން މަޑުކޮށްލަން ޖެހޭ ކަމަށް. އެކަމް މިހާރު އަޅުމެން ދިރާސާތަކުން ދައްކަނީ އެއީކީ މުހިއްމު ކަމެއް ނޫން ކަމަށް. އެހެންވީމަ ވެކްސިން ޖެހުމަށްފަހުގަ ހަމަ ވަކި މުއްދަތަކަށް މަޑުކުރުން މުހިއްމެއް ނޫން، ހަމަ ބަނޑުބޮޑުވުމުގެ ފުރުސަތު އެބައިން. ދެން އަދި ފާހަގަކޮށްލަން މިސާލަކަށް އަޅުމެންގެ ބައެއް ކަޕަލްސް އުޅުއްވާނެ ދެއްތޯ އިތުރު ފަރުވާއަށް ގޮސްގެން ކުދިން ހޯދަން ޖެހޭ މަންމައިން ނޫނިޔާމު ކަޕަލްސް. އެހެންވީމަ އެކަހަލަ ބޭފުޅުން ވަރަށް ގިނަ ދުވަސް ވަންދެން މިސާލަކަށް ރާއްޖޭން ބޭރަށް ދަތުރު ކުރައްވަން ޕްލޭން ކުރައްވާފަ ތިބި ބޭފުޅުންނަށް ހަމަ ދަތުރު ނުކުރެވި ދުވަސްތަކެއް ވެސް ހިނގައްޖެ. އެހެންވީމަ އަޅުމެންނަކަށް ނެތޭ ކޮވިޑް ވީމަކާ ކޮންމެހެން މާބަނޑުވުމުގެ ޕްލޭން ހުއްޓާލާކަށް. މަންމަ ސިއްހީ ގޮތުން ރެޑީ ވިއްޖެޔާމު، މާލީ ގޮތުން، ޖިސްމާނީ ގޮތުން، މި ހުރިހާ ގޮތަކަށް މަންމަ ނޫނިޔާމު އެ ކަޕަލް އެ ޕޭރެންޓްސް ރެޑީ ވެއްޖެޔާމު ހަމަ ކުއްޖަކު ހޯދުން މިހާރު ވެސް ހަމަ މައްސަލައެއް ނެތޭ. ދެން އެކަމަކު ހަމަ އެއާއެއްކޮށް މިސާލަކަށް ބޭރަށް ދުރުވާއިރުގަ ވެސް އަޅުމެން ހަމަ އެ ގައުމެއްގެ ކަރަންޓީން އިންނަ ސިސްޓަމް ބަލާލުމާ، އެ ދެއްވާފަ އިންނަ އިރުޝާދުތަކަށް ސަމާލުވުން އެއީ ހަމަ މުހިއްމު ކަންތައްތައް. އެހެންވީމަ މިއަށް ތައްޔާރުވުން ސީދާ ކޮވިޑާ ގުޅިގެން އަޅުމެން މަޑުކޮށްލާކަށް ނުޖެހޭ. އެކަމަކު ޖެނެރަލީ ހަމަ ހުރިހާ ގޮތަކަށް ބަލާފަ އެ ވާންޖެހޭ ތައްޔާރީތައް ވުމަށްފަހު ބަނޑުބޮޑުވުމުގެ ފުރުސަތު އެބައިންނޭ މިހާރު. އަނެއްކާވެސް އަޅުގަނޑުމެން އިތުރު ބެލުންތެރިޔަކާ ގުޅާލެވިފަ މިއޮތީ ރަފީއު. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ރަފީއު، ކޮބާތޯ ސުވާލަކީ؟ ހަލޯ. ހަލޯ. ވަޢަލައިކުމް ސަލާމް. އަޅުގަނޑަށް ހީވަނީ ރަފީއު ޓީވީ އަޑު މާބޮޑަށް ބާރީހެން އިނގޭތޯ. ޓީވީ އަޑު މަޑުކޮށްލައްވާފަ ފޯނުން އަޑު އައްސަވާ، އޭރަށް ތަންކޮޅެއް ފަސޭހަފުޅުވާނެ. ހަލޯ. ހަލޯ، އަޑު ލިބޭތޯ މިހާރު؟ ވަރަށް މަޑު ލިބޭ. ކޮބާތޯ ސުވާލަކީ؟ އަޅުގަނޑުގެ ސުވާލަކީ، ފައިޒާ ވެކްސިން ނޫން އެހެން ވެކްސިނެއް މާބަނޑު މީހުންނަށް ދެއްވައިފި ނަމަ، ޖައްސަވައިފި ނަމަ، އެމީހުންނަށް ދިމާވެދާނެ އިތުރު މައްސަލައެއް އެބައޮތްތޯ؟ ނޫނީ އެހެން ވެކްސިނެއް އެބޭފުޅުން ނުޖެހޭނެތޯ؟ އާދެ، އަޅުމެންނަށް އަސްލު ފައިޒާ ވެކްސިން މި އަޅުގަނޑަށް ހީވަނީ ރާއްޖޭގައި ހިޔާރު ކުރެވިފަ މި އިންދީ މާބަނޑު މީހުންނަށް ދޭ ވެކްސިނެއްގެ ގޮތުގަ. އެއީ މުޅި ދުނިޔޭގަވެސް ބަލާއިރު އެންމެ ރައްކާތެރި އެއް ވެކްސިނެއް ކަމަށް ވާތީވެ. އަދި މާބަނޑު މީހުންނާ ކުޑަކުދިން މި ހާއްސަކޮށް މާބަނޑު މީހުންނާ އެކި ކަހަލަ ބަލިތަކުގަ ބޭސްތައް ނަގަމުންދާ މީހުންނާ އުމުރުން ދުވަސްވީ މީހުންނަށް އެހެން ރައްކާތެރި ވެކްސިނެއްގެ ގޮތުގަ މިހާތަނަށް މި ވެކްސިން ބެލެވިފަ ވާތީވެ. އޭގެ ސަބަބުން އެންމެ ކޮމްޕްލިކޭޝަންސްތައް އައުން ދުރު ނޫނިޔާމު އަދި އޭގެ އިތުރަށް މި ވެކްސިން ނެގުމުން އެ ލިބޭ ރައްކާތެރިކަން އެންމެ ބޮޑު ވެކްސިނެއް ކަމަށް ބެލެވިފަވާ ވެކްސިނަކަށް ވާތީވެ. ދެން އަޅުމެންގެ އެބަ ހުރޭ އިނގޭތޯ އެހެން ވެކްސިންތައް މި މިސާލަކަށް ކޮވިޝީލްޑް ނޫނިޔާމު އަދި އެހެން ދެން އަޅުމެންނަށް މި އައިސް ހުރި ވެކްސިންތައް މި ނަގައިގެން ވެސް ނެތް އިނގޭތޯ މި ސީދާ ކަނޑައެޅިގެން ދަރިފުޅަށް ނޫނިޔާ މަންމަ މާބަނޑު ދުވަސްވަރު މައްސަލަތަކެއް ދިމާވެދާނެ ކަހަލަ ސްޓަޑީސްތަކެއް ހެދިފަ. އެހެންވީމަ އަޅުމެން ފާހަގަކޮށްލަން ބޭނުންވަނީ އަޅުމެން މިހާރު މި އަޅުމެންނަށް ލިބިފަ މި އިންނަ ވެކްސިނަކީ މާބަނޑު މީހުންނަށް ދޭން އެއީ ހަމަ އެންމެ ރައްކާތެރި އެއް ވެކްސިނެއް، އެންމެ އޭގެއިން ރައްކާތެރިކަން ލިބޭ އެއް ވެކްސިނެއް، މާނައަކީ ބަލިން ދިފާއުވުމުގެ ފުރުސަތު އެންމެ ބޮޑަށް އިން އެއް ވެކްސިނެއް. އެހެން ވެކްސިނެއް ނަގައިގެން މައްސަލަތަކެއް ފާހަގައެއް ނުކުރެވޭ އަދި މިހާތަނަކަށް. އެކަމަކު މިހާރު މި އަޅުގަނޑަށް ހީވަނީ އަޅުމެން މި ތިބީ ރަނގަޅު ދިމާލުގަހެން. އުންމީދު ކުރަން އިނގޭތޯ ހަމަ ސުވާލުގެ ޖަވާބު ލިބިލައްވައިފި ކަމަށް. ދެން ހަމަ އެއާއެކު އިނގޭތޯ އަޅުގަނޑު މި އަނެއްކާވެސް އިތުރު ސުވާލަކަށް ޖެހިލާއިރުގަ، މާބަނޑު މީހުންނަށް ކޮވިޑް-19 ޕޮޒިޓިވް ވާއިރުގަ އެންމެ ފަހު ދުވަސްވަރު ވެސް ޕޮޒިޓިވް ވުމުގެ ފުރުސަތު އެބައޮވޭ. އެހެންވީމަ ވިހާ ހާލަތުގަ މަންމަ ޕޮޒިޓިވް ވެފަ ވިހާ ދަރިފުޅު ނެގެޓިވް ވާ ހާލަތާ ކުރީގަ ޑޮކްޓަރ އިޝާރާތް ކުރައްވައިފި، އެންމެ ތުއްތު ކުއްޖާއަށް ޖެހުމުގެ ފުރުސަތު މާބަނޑު ދުވަސްވަރު ބަނޑުގަ އޮންނަ ދަރިފުޅު ޕޮޒިޓިވް ވުމުގެ ފުރުސަތު ވަރަށް ކުޑަ ކަމަށް. އެ ހާލަތުގަ ވެސް މަންމަޔާ ދަރިފުޅާ ވިހެއުމަށް ފަހު އެ ގާތްކަމާ މަންމަ ގާތްކޮށްގެން ގެންގުޅުމާ ގާތުން ދިނުމާ މިކަންތައްތަކަށް ބަލާއިރުގަ މީ ކިހާވަރެއްގެ ރައްކާތެރި ކަމެއްތޯ؟ ނޫނިއްޔާ އެ ކުއްޖާ ދުރުކޮށްތޯ ގެންގުޅެން ޖެހެނީ؟ ކޮބާތޯ އެ ހާލަތުގަ ކޮން ގޮތަކަށްތޯ އަމަލު ކުރަން ޖެހެނީ؟ އާދެ، މާބަނޑު ދުވަސްވަރު މަންމައަށް ކޮވިޑް ޖެހުމުން އަސްލު މި ވާގޮތަކީ މަންމަގެ ދިފާއީ ނިޒާމުން އުފައްދާ ދިފާއީ ބާރުތައް، އެންޓިބޮޑީސް އަޅުމެން މި ކިޔަނީ. އެހެންމަ އެ އެންޓިބޮޑީސް ދަރިފުޅުގެ ހަށިގަނޑުގަ ވެސް އެބަ ހުރޭމެ. އެހެންމަ އޭގެ ސަބަބުން ދަރިފުޅަށް މިވަނީ ރައްކާތެރިކަމެއް ލިބިފަ. އެހެން ވީމަ އަސްލު ވިހެއުމަށް ފަހުގަ އަޅުމެންނަށް ހެދިފަ ހުރި ޓެސްޓުތަކުން ދައްކާ ގޮތުން، މިސާލަކަށް ދަރިފުޅުގެ ފޫޅުދަނޑިން ފާހަގަކުރެވޭ މާއްދާ، ރައްކާތެރިކަމުގެ މާއްދާތައް އަދި އެއާއެއްކޮށް މަންމަ ގާތުން ދޭ، މަންމަގެ އެ ކިރުގަ އެބަ ހުރޭމެ އެ ރައްކާތެރިކަމުގެ ފާހަގަކުރެވިފަ އެ މާއްދާތައް. އެހެންމަ މި އަޅުގަނޑު ދަންނަވާލަން މިއުޅެނީ އަސްލު ދަރިފުޅަށް ގޮތަކަށް ބުނާނަމަ، މި އިމިއުނިޓީ އަޅުމެން މި ބުނަނީ ރައްކާތެރިކަން ލިބިފައި އިނީ ކޮންމެސް މިންވަރަކަށް. އެހެންމަ ވިހެއުމަށް ފަހުގަ ނޯވޭ އިނގޭތޯ ދަރިފުޅު މަންމަޔާ ވަކިން ގެންގުޅުމެއް ނޫނިޔާ މަންމަ ގާތުން މިސާލަކަށް ގާތުން ނުދިނުމެއް. ދެން އެކަމަކުވެސް ހަމަ ސަމާލުކަން ދޭން ޖެހޭނެ. މިސާލަކަށް މަންމަ މި އަވަސް އަވަހަށް އަތްދޮވުން، މި އަޅުމެން މި އާންމު ގޮތެއްގަ މި ޕްރެކްޓިސް ކުރާ ކަންތައްތައް، މިސާލަކަށް ދަރިފުޅު ރޫމްގަ އޮންނައިރުގަވެސް އަބަދު ދަރިފުޅު މިސާލަކަށް އުރައިގެން ނޫޅުން. އެހެންމަ އެކަހަލަ ކަންތައްތަކަށް ސަމާލުކަން ދެވިދާނެ. އެކަމް ސީދާ މުޅިން ދަރިފުޅު ވަކިކޮށްފަ ނޫނިޔާމު ގާތުން ނުދީ އެކަހަލަ އިރުޝާދެއް އެއްވެސް ވަރަކަށެއް ނެތް އިނގޭތޯ. އެއީ ހަމަ ރައްކާތެރިކަމެއް ގެ ގޮތުގަ އަޅުމެންނަށް ފާހަގަކުރެވެނީ. ދެން މިއާއެއްކޮށް ފާހަގަކޮށްލަން ބޭނުން ގިނަ ކުދިންނަށް، ކުރީގަ އަޅުގަނޑު ދަންނަވާލިހެން އަސްލު ވިހެއުމަށް ފަހުގަ މަންމަ ޕޮޒިޓިވް ވެފަ ހުރެއްޖާމަ އަޅުގަނޑަށް ހީވަނީ ޓެސްޓް ވެސް ކުރާނެހެން ދަރިފުޅުގެ ކިހިނެއްތޯ ހާލަތު ހުރީ ބަލާލަން. ރިސާޗްތަކުން ދައްކާ ގޮތުގަ ގިނަ ކުދިން ހަމަ ނަކަށެއް މި މަންމަގެ ފަރާތުންނެއް އަސްލު މި ކޮވިޑެއް ނާރާ. އެކަމަކު އެ ގިނަ ފަހަރު މި ދަރިފުޅަށް މި ޖެހޭ ގޮތަކީ ކޮންމެސް އެހެން ބޭފުޅެއްގެ ފަރާތުން މިސާލަކަށް ވިޒިޓް ކޮށްލައްވާ ބޭފުޅެއް ނޫނިޔާމު ގޭގެ އެހެން ބޭފުޅެއްގެ ފަރާތުން އަސްލު މި ދަރިފުޅު މިއަށް މި ޕޮޒިޓިވް ވަނީ. އެހެންމަ މަންމަ ވިހެއުމަށް ފަހުގަވެސް ހަމަ އެއްކަ އަޅުމެން މި ދަންނަވާލާ ގައިދުރުކަން ބެހެއްޓެވުން ނޫނިޔާމު މީހުންނާ ބައްދަލު ކުރުން މަދުކުރުން، ހޮސްޕިޓަލަށް އޮންނައިރުވެސް މީހުން މަންމަޔަށް ވިޒިޓް ކުރަން އަންނަ ވަރު މަދުކުރުން މީ ހަމަ ވަރަށް މުހިއްމު ކަންތައްތަކެއް. އަނެއްކާވެސް އަޅުމެންނަށް އިތުރު ބެލުންތެރިޔަކާ ގުޅާލެވިފަ މިވަނީ ފާތުމަތަށް. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. އާދެ، ކޮބާތޯ ސުވާލަކީ؟ އަނެއް، ކުރިން ކޮވިޝީލްޑް ފަސްޓް ޑޯޒް ޖަހާލާފަ، ދެން އަނެއް އެއީ ޕްރެގްވުމުގެ ކުރިން ދޯ، މިހާރު ދެން ޕްރެގްވެފަ، ދެން ކޮވިޝީލްޑްގެ ދެވަނަ ޑޯޒް ޕްރެގްވުމަށް ފަހު ޖެހޭނެތޯ؟ މީގެ ކުރިން އަޅުގަނޑުމެން ތި ސުވާލަށް ޖަވާބު ޑޮކްޓަރ ދެއްވާފަ. އެހެންނަމަވެސް ހަމަ މި ހުރިހާ ބޭފުޅުން ޕްރޮގްރާމް ފެށީންސުރެ ނިމެންދެން ނުތިއްބަވާނެ އެހެންނޫންތޯ؟ އާދެ. އަނެއްކާވެސް އަޅުގަނޑު ހަމަ އޭގެ ޖަވާބު ޑޮކްޓަރ ދެއްވާނެ. އާދެ. އާދެ، އަޅުމެން، ތީ ހަމަ ވަރަށް ގިނައިން އަޅުގަނޑާވެސް ހަމަ މަންމައިން ކޮށްލާ ސުވާލެއް. މިހާރު އަޅުމެން މިވަގުތު އިހަށް ކޮވިޝީލްޑް ނަންގަވާފަ ތިބި ބޭފުޅުން އިހަށް މަޑުކޮށްލައްވާނީ، އިތުރަށް އަޅުމެންނަށް އެޗްޕީއޭއިން އަޅުމެންނަށް އިރުޝާދެއް ދެއްވަންދެން. މިވަގުތު ރާއްޖޭގަ އަޅުމެން ބަނޑުބޮޑު މީހެއްކަމަށް ނަން ނޯޓު ކުރެވިފަ ނޫނިޔާމު ބަލާފަ ތިބޭ ބަލި މީހުންނަށް ނޫނިޔާމު މާބަނޑު މީހުންނަށް މިދޭ ވެކްސިނަކީ ފައިޒާ. އެހެންމަ ކޮވިޝީލްޑްގެ ދެވަނަ ޑޯޒެއް މި ވަގުތަކު ބަލިވެ ހުރޭ އަދި ދޭ ގޮތަކަށް ނޫން އޮތީކީއެއް. އެކަމަކު އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑަށް އެނގިފައި ގޮތުން އެ ޑިސްކަޝަން އެބަ ކުރިއަށް ދޭ އިނގޭތޯ. އެހެންމަ ވަރަށް އަވަހަށް އަޅުގަނޑު އުއްމީދު ކުރަން އަޅުމެން ކަންތައް ކުރަން ވީ ގޮތް އަޅުމެންނަށް އެނގިގެން ދާނެ ކަމަށް. ފާތުމަތުގެ ސުވާލުގެ ޖަވާބު ލިބިލައްވާފި ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަނީ. ދެން ޑޮކްޓަރ ހަމަ ތި ފާހަގަކުރެއްވި ނުކުތާ އިނގޭތޯ. ތަކުރާރުކޮށް އެ ސުވާލެއް ވަރަށް ގިނަ ބޭފުޅުންގެ ފަރާތުން އަންނާތީއާ ވެސް އެކުގަ މި ހާލަތަށް ބަލާއިރުގަ މި ކިހާވަރަކަށް ރާއްޖޭގަ މިހާރު ފާހަގަކުރެވިފައި ކަމެއްތޯ؟ އަޅުގަނޑުމެން ފެބްރުއަރީ މަހުން ފެށިގެން އެހެންތޯ ވެކްސިން ޕްރޮގްރާމް މި ކުރިއަށް ގެންދަނީ. ގާތްގަނޑަކަށް ޑޮކްޓަރ ފާހަގަކުރެވޭ ގޮތުގަ އަދި ދެވަނަ ޑޯޒެއް ޖެހުމުގެ މުއްދަތަށް ބަލާއިރުގަ މިތިބީ އަދި އެ މުއްދަތުގެ ތެރޭގަ ކަންނޭނގެ ގިނަ ބޭފުޅުން ދުވަސްތައް ގުނަމުން ގެންދާނެ. ކޮބާތޯ މިހާތަނަށް އައިއިރުގަ ކޮންގޮތަކަށްތޯ ފާހަގަކުރެވެނީ؟ ކިހާ ކޮމަން ކަމެއްތޯ؟ އަޅުގަނޑަށް ހީވަނީ ވަރަށް ގިނަ މީހުންނަށް ދިމާވެފަ ހުރި ކަމެއް ކަމަށް. ދެން މީގެން އަޅުމެންނަށް އަސްލު މި ޕޮއިންޓެއް ފާހަގަކޮށްލެވޭ ދެއްތޯ؟ އެއީ މުހިއްމުކަން ފެމިލީ ޕްލޭން ކުރެއްވުމުގެ. އެހެންމަ ބަނޑުބޮޑުވާން ތައްޔާރުވުން އެއީ މުހިއްމު ކަމެއް ކަމަށް. ގިނަ ފަހަރު އަޅުމެންނަށް މި އިނގެނީ ބަނޑުބޮޑު ވެ ތިބެ ދުވަސްގަނޑެއް ފަހުން. އެހެންވީމަ އެއްކަލަ އަޅުމެން ނަގާލަން ޖެހޭ ފޮލިކް އެސިޑް މިސްވުމާ، ކުރީގަ ބައްޔެއް ހުރިތޯ ބަލާ އެކަމަށް ތައްޔާރުވުމާ، މިކަހަލަ ކަންތައްތައް މިއިންނަނީ ކެއްސިގެން ގޮއްސަ ދެއްތޯ. އެހެންމަ އަޅުމެން ތައްޔާރުވެގެން ކުރިއަށްލާ ރާވައިގެން ބަނޑުބޮޑުވުން އެއީ ހަމަ މުހިއްމު ކަމެއް. މިކަހަލަ ފުރުސަތެއްގަސް މި އިނގެނީ އަޅުމެންނަށް އެކަމުގެ މުހިއްމުކަން ދެއްތޯ. އެހެން މި ކުރީގެ ފާހަގަކުރެވުނު އަދަދަށް ބަލާއިރުގައި ކިހާވަރަކަށްތޯ؟ ތި ދެންނެވީ؟ ކިހާ ސިގްނިފިކަންޓްތޯ؟ ދެން އަޅުގަނޑަށް އަނެއްހެން ސީދާ ނަންބަރެއް ދަންނަވާކަށެއް ނޭނގެ. އެކަމަކު ހަމަ އަޅުގަނޑަށް އަޅުމެން މި ޕްރޮގްރާމް ތެރެއިން ވެސް މި ފާހަގަކޮށްލެވުނު ދެއްތޯ. މިސާލަކަށް އާދެ، ހަ ބޭފުޅުން ގުޅުއްވިއިރުގަ އޭގެ ތެރެއިން ތިން ބޭފުޅުން އެއް ސުވާލެއް މި ކުރެއްވީ. ހަމަ އަޅުގަނޑާ ވެސް ހަމަ ދިމާވާ ވަރަށް ގިނަ މަންމައިން ކުރާ ސުވާލެއް. ހަމަ އަޅުގަނޑަށް ހީވަނީ ހަމަ އެއީ ފާހަގަކޮށްލެވޭ ހަމަ އަދަދެއް އެބަ އުޅުއްވާހެން އެކަން. އަޅުމެން ތިބޭފުޅުންނާ ހަމަ މިރޭގެ ޕްރޮގްރާމް ގެނެސްދޭއިރުގަސް އަޅުމެން ހަމަ ކޮވިޑް-19 ރައްކާތެރިވުމަށްޓަކާ ޖުމްލަކޮށް ހުރިހާ ބޭފުޅުން ވެސް ސަމާލުކަން ދެއްވަންވީ ކަންތައްތަކުގެ މައުލޫމާތު ވެސް އެބަ ހިއްސާކުރަން. އެގޮތުން އަޅުމެން އަދިވެސް އެޗްޕީއޭގެ އިރުޝާދުތަކަށް ހަމަ ސަމާލުކަން ދީ، ހާއްސަ ގޮތެއްގަ ގަވާއިދުން އަބަދުވެސް އަތް ސާފްކޮށް ބެހެއްޓުމަށާ، މާސްކް އެޅުއްވުމަށާ، 3 ފޫޓުގެ ދުރުމިން ދެމެހެއްޓުމަށް މިކަންތައްތަކަށް ހަމަ ސަމާލުކަން ދިނުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ބޭރަށް ނުކުންނައިރުވެސް މާސްކް އަދި ސެނިޓައިޒަރ ހަނދާން ކުރާތި. ކިނބިހި އަޅާ ކެއްސީމަ ނުކުންނަ ތިކިތަކުން އެންމެ ފަސޭހައިން ވައިރަސް ފެތުރެނީ. އެހެންވީމަ ހަނދާން ކުރާތި، ކިއުގަ ހުންނައިރުވެސް 3 ފޫޓު ދުރުމިން، މަގުމަތީ ހުންނައިރުވެސް 3 ފޫޓު ދުރުމިން، ތަންތާ އިށީންނައިރުވެސް 3 ފޫޓު ދުރުމިން، މާސްކް އެޅިޔަސް އަތް ދޮވުނަސް 3 ފޫޓު ދުރުމިން ބެހެއްޓުން ވަރަށް މުހިއްމު. އެހެންވީމަ އެހެން މީހުންނާ ގައިދުރުކަން ބަހައްޓަމާ، ފުރިހަމަ ރައްކާތެރިކަން ހޯދަމާ. އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ އިނގޭތޯ އަޅުގަނޑުމެން ހަމަ މި ދޭ މެސެޖްތައް ތިބޭފުޅުން ހަމަ ކަނުލާ އަޑުއައްސަވާނެ ކަމަށް. ހާއްސަ ގޮތެއްގަ މިހާރު އަޅުގަނޑުމެންނަށް ކޮވިޑް-19ން އަރައިގަތުމަށްޓަކާ ކުރެވުނު މަސައްކަތުގެ ތެރެއިން ވަރަށް ބޮޑު ކާމިޔާބީއެއް ހޯދިފަ މިވަނީ. އަޅުގަނޑުމެންނަށް އަދަދުތައް ވަރަށް ބޮޑުތަން ތިރިކުރެވިފަ މިވަނީ. އެހެން ނަމަވެސް، ކުރިއަށް އޮތް ބަންދު ދުވަސްވަރަށް ހުރިހާ ބޭފުޅުން ވެސް ދަތުރުފަތުރު ކުރައްވާ އިރުގަ ހާއްސަ ގޮތެއްގަ މިހާރު ދީފައި ލުއިތައް އަޅުގަނޑުމެން ތަޖުރިބާ ކުރަމުން ދާއިރުގަ ހަމަ އަދިވެސް އެ ސަމާލުކަން ނުދެއްވައިފި ކަމަށް ވެއްޖެ އަޅުގަނޑުމެންނަށް ކުރިއަށް އޮތް ތަނުގަ އަނެއްކާވެސް ހަމަ އުނދަގޫ ދުވަސްތަކެއް ތަޖުރިބާ ކުރަން ޖެހިދާނެ. ހާއްސަ ގޮތެއްގަ މި އުނދަގޫކަން ތަޖުރިބާ ކުރައްވާ ފަރާތްތަކުގެ ތެރޭގަ މާބަނޑު މީހުންނަށް ކުރިމަތިވާ ދަތިކަމާ، އަދި އެހެންމެ މާބަނޑު މީހުން ގަވާއިދުން ޑޮކްޓަރަށް ދެއްކުމަށް ހުރި ގޮންޖެހުންތަކާ މިކަންތައްތަކުގެ ވާހަކަ ވެސް އަޅުގަނޑުމެން މިރޭގެ ޕްރޮގްރާމުގަ ކޮންމެސް ވަރަކަށް އަލި އަޅުވާލައިފި މީގެ ކުރީގަ ވެސް. ދެން ހަމައެއާއެކު އިނގޭތޯ ޑޮކްޓަރ، އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ މިހާރުވެސް މާބަނޑު އަންހެނުން ޕްލޭން ކުރަމުން ގެންދާނެ، އާއިލާތަކުން ޕްލޭން ކުރަމުން ގެންދާނެ ވިހެއުމުގެ ކަންތައްތަކަށް ކޮން ގޮތަކަށްތޯ؟ ހާއްސަ ގޮތެއްގަ ކުރީގަސް ފާހަގަކޮށްލި ފަދައިން އަތޮޅުތެރޭގެ އެކި ރަށްރަށުގަ ދިރިއުޅުއްވާ ފަރާތްތަކުން އެއަށްވުރެ ރަނގަޅު ސިއްހީ ޚިދުމަތެއް ފޯރުކޮށްދޭ ހިސާބަކަށް ދަތުރުކޮށް ޑެލިވަރީ ކަންތައްތައް ހަމަޖެއްސުމަށްޓަކާ ޕްލޭންތަކެއް ހައްދަވާނެ. އަދިވެސް ބައެއް ރަށްރަށުގަ ހަމަ މޮނިޓަރިންގެ ހާލަތުގަ އެބަ. ކޮބާތޯ މީގަ އެގޮތަށް ޕްލޭން ކުރައްވާ ފަރާތްތަކަށް ދެއްވާނެ އިރުޝާދަކީ ނޫނީ އެބޭފުޅުން އަމަލު ކުރައްވަންވީ އެންމެ ރައްކާތެރި ގޮތަކީ؟ އާދެ، މޮނިޓަރިންގ އޮތް ރަށްރަށުގަ އަޅުގަނޑަށް ހީވަނީ އިންނާނެހެން ހަމަ އެ ދާންޖެހޭ ގަވާއިދުތަކެއް، އެ ރޫޓްތަކެއްގެ ދަށުން ހަމަ އެބޭފުޅުން މިސާލަކަށް ވަކި ހިސާބެއްގެ ހޮސްޕިޓަލެއް ނޫނިޔާ ރީޖަނަލް ހިސާބަކަށް އިންނާނެ އެ މިވެނި ރަށެއްގެ މީހުންނަށް މިވެނި ހިސާބަކުންނޭ ފަރުވާ ލިބޭނީ. އެހެންމަ އިންނަ ސިސްޓަމެއްގެ ދަށުން އެބޭފުޅުން އަމަލު ކުރެއްވީމަ ހަމަ ދާނީ ރަނގަޅަށް އިނގޭތޯ. ދެން ޑެލިވަރީގެ ކަންތައްތަކަށް ދާއިރުގަ ކޮންމެސް ވަރަކަށް ހިތްނުތަނަވަސްވުންތަކެއް ބައެއް ފަހަރު ފާހަގަކޮށްލެވިދާނެ ކަންނޭނގެ. އެއީ ބައެއް ފަހަރު ޕްލޭން ކުރާ ގޮތަށް ނޫން ގޮތަކަށް ވެސް ކަންތައްތައް ދިޔުން ހަމަ އެކަށީގެންވޭ. މިސާލަކަށް ވަކި ޑޮކްޓަރަކަށް ދައްކައި ނޫނިޔާ ވަކި ހޮސްޕިޓަލެއްގަ ޑެލިވަރީ ކުރަން ޕްލޭން ކުރާ ބޭފުޅަކަށް ވެސް ހަމަ އެންމެ ފަހު ވަގުތު ކޮވިޑްގެ އަލާމާތެއް ފެނިގެން ނޫނިޔާ ޕޮޒިޓިވް ވެއްޖެ ހާލަތެއްގަ ދެން ކަންތައް ކުރާނީ ކިހިނެއްބާއޭ ހިތަށް އަރާނެ. އެހެންމަ އެކަހަލަ ހާލަތްތަކުގަ އަޅުމެން މިހާރު މި ވަގުތު މާލޭގަ ވެއްޖެއްޔާމު މި ދަރުމަވަންތަ ހޮސްޕިޓަލުގަ މި ކުރިއަށް ގެންދާނީ އިނގޭތޯ ޑެލިވަރީ ކަންތައްތައް. ދެން ޑެލިވަރީ ކަންތައްތަކަށް ތައްޔާރުވާއިރުގަ އެއީ ވެސް ހަމަ އަޅުމެން އަނެއްހެން ބުނާކަމަށް ވެއްޖާމު ސެލިބްރޭޝަނެއް ދެއްތޯ؟ ވަރަށް އުފާވެރި ވަގުތުކޮޅަކަށް އެންމެން ތައްޔާރުވާ ވަގުތު. އެކަމަކުވެސް އަޅުމެން ހަނދާން ނައްތާލައިގެން ނުވާނެ އިނގޭތޯ ކޮވިޑުގެ ހާލަތު. އެހެންވީމަ އެކަ މީހުން މަދުކުރުމާ، އެ ވިހެއުމަށްފަހުގަ އެ ހޮސްޕިޓަލަށް ގިނަ މީހުން ޒިޔާރަތް ނުކުރުން. އެއީ ހަމައެކަނި މަންމައެއް ނޫން، ކުޑަ ދަރިފުޅުގެ ރައްކާތެރިކަމަށް ވެސް ހަމަ އޭގަ މުހިއްމު ދެއްތޯ؟ އަދި ހުރިހާ އެންމެންގެ ރައްކާތެރިކަމަށްޓަކާ. އެހެންމަ މި ހުރިހާ ކަންތައްތަކަށް ސަމާލުކަން ދިނުން މުހިއްމު. ދެން މި ބުނާހެން އަޅުމެން މިސާލަކަށް އަޅުގަނޑު ވޯކް ކުރަނީ އޭޑީކޭގަ، އޭޑީކޭއަށް ޑެލިވަރީއަށް މީހަކު އައިސް އައުމަށްފަހުގަ އަޅުމެން ފުރަތަމަ ޗެކް ކުރާނެ އިނގޭތޯ ޕޭޝަންޓް އެޑްމިޓް ކުރުމުގެ ކުރިން. އެހެންމަ އެކަހަލަ ހާލަތެއްގަ ޕޮޒިޓިވް ވެއްޖާ މަންމައަށް ނޭނގިވެސް ހުރެދާނެ އިނގޭތޯ ޕޮޒިޓިވް ވެފަ. އެހެން ވެއްޖާ އެކަހަލަ ހާލަތެއްގަ އަޅުމެން އިމަޖެންސީ ހިދުމަތެއް ނޫނިއްޔާމު މަންމައަށް ވަގުތު އޮވެއްޖެއްޔާމު އަޅުމެން މި އިންނަނީ ދަރުމަވަންތައަށް މިސާލަކަށް މަންމަ ޓްރާންސްފާ ކުރާ ކަހަލަ ގޮތަކަށް. މާޔޫސްކަމެއް އެވަގުތު އިހްސާސް ކުރެވޭނެ ކަންނޭނގެ ދެއްތޯ؟ އެކަމަކުވެސް އަޅުގަނޑަށް ހީވަނީ އެއީ ހަމަ މާޔޫސްވެ ނުލައްވާ އެންމެ ރަނގަޅު ރައްކާތެރި ގޮތުގަ އެކަންތައްތައް ކުރުމަށްޓަކާ މި ވަގުތު އަޅުމެންނަށް ހޯދިފައި އޮތް ކަމަށް ވާތީވެ އެކަންތައް އެގޮތަށް ބަލައިގަތުން އެއީ ހަމަ މުހިއްމު ކަމެއް ކަމަށް ދެކެން. ދެން ވިހެއުމަށްފަހުގަ ހަމަ އަޅުގަނޑަށް ހަމަ ވަރަށް ޔަގީންކަމާއެކު ދަންނަވާލަން ހަމަ އިނގޭނެ އިރާދަކުރެއްވިޔާ ހަމަ ހުރިހާ ހޮސްޕިޓަލެއްގަ ވެސް ތަފާތު ކަމެއް ނެތި ހަމަ އެ ދޭންޖެހޭ ކެއާ އެ މަންމައަކަށް ނޫނިއްޔާ ކުޑަ ދަރިފުޅަށް ލިބިގެންދާނެ. އަނެއްކާވެސް އަޅުގަނޑު އިތުރު ބެލުންތެރިއަކަށް ގުޅާލެވިފަ މިއޮތީ މިފަހަރު ސޮފީ ނާޒާ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކޮބާތޯ ސުވާލަކީ؟ ސުވާލަކީ މި މާބަނޑު މީހުން ކަސްރަތު ކުރެވިދާނެ؟ އަދި ސުވާލު އެހާ ސާފެއް. އާދެ. އަދި އެއްފަހަރު ސުވާލު ތަކުރާރު ކޮށްލަދެއްވާނެތަ؟ މާބަނޑު މީހުންނަށް ކަސްރަތު ކުރެވިދާނެތޯ؟ އާދެ، މާބަނޑު މީހުންނަށް ކަސްރަތު ކުރެވިދާނެތޯ ސުވާލަކީ. އާދެ، އަޅުމެން އަބަދުވެސް މި ދައްކަނީ ފުރިހަމަ ސިއްހަތެއްގަ ތިބެން އެއީ މުހިއްމު ކަމެއް ކަމަށް ދިރިއުޅުމުގެ ހުރިހާ ސްޓޭޖެއްގަ ވެސް އަދި ވަކިން ހާއްސަކޮށް މާބަނޑު ދުވަސްކޮޅުގަ. އެ މާބަނޑު ދުވަސްކޮޅަކީ މައިމީހާ އަދި ދަރިފުޅުގެ ދެމީހުންގެ ސިއްހަތަށް އަޅުމެން ބަލަން ޖެހޭ ވަގުތަކަށް ވާތީވެ. އެހެންވީމަ މިގޮތުން ކަސްރަތު ކުރުން އެއީ ހަމަ ފުރިހަމަ ސިއްހަތެއްގަ ހުންނަން ހުރިހާ ބޭފުޅުން ވެސް ކުރައްވަން ޖެހޭ ކަމެއް ދެއްތޯ. އެހެންވީމަ މާބަނޑު ދުވަސްކޮޅު ވެސް އަޅުމެން ހަމަ ވަރަށް ބާރު އަޅަން އިނގޭތޯ ކަސްރަތު ކުރަން. ދެން ކޮން ކަހަލަ ކަސްރަތެއްބާއޭ ކުރާނީ އެވެސް ހަމަ ބައެއް ބޭފުޅުން ހިތަށް އަރާ ސުވާލެއް. ދެން އަޅުގަނޑު އަނެއްހެން ބުނެލަން ބޭނުންވަނީ އެ ބޭފުޅަކު ކުރައްވާ ކަސްރަތެއް މިސާލަކަށް ހިނގާ އުޅުއްވާ ބޭފުޅެއް ވެއްޖާ އެކަންތައް ހަމަ ކުރިއަށް ގެންދެވިދާނެ. ދުވާ ބޭފުޅެއް ވެއްޖެޔާމު ދުވުމުގެ ސްޕީޑް ކުޑަކޮށް ދަށްކޮށްލާފަ އެކަމު ދުވުން ވެސް ހަމަ ކުރިއަށް ގެންދެވިދާނެ. އެހެންވީމަ އެ މަންމައެއްގެ އަސްލު މަންމަޔަކަށް އިނގޭނެ އެ މަންމައެއްގެ ދާންޖެހޭ ރޭޓް ނޫނިޔާ ލެވަލް. އެހެންވީމަ ފުރަތަމަ ކަސްރަތު ނުކުރައްވާ ބޭފުޅެއް ވެއްޖާމު ތަންކޮޅެއް މަޑުން ލަސް ސްލޯކޮށް ފަށާގަންނަވާށޭ. ދެން ކުރިއަށް ދާން ހަމަ މަޑުމަޑުން ކުރިއަށް ދިޔާމަ ރަނގަޅަށޭ ހުންނާނީ. ދެން އަދި މިއާއެކު ހަމަ ބުނެލަން ބޭނުން އަޅުގަނޑަށް ފާހަގަކޮށްލެވޭ ބައެއް ރަށްރަށުގަ މޫދަށް ދިޔުން އެއީ އެހާ ރަނގަޅު ކަސްރަތެއް ނޫނޭ. މާބަނޑު މީހުން މޫދަށް ނުދާށޭ އެކަހަލަ ގޮތަކަށް ވެސް ބައެއް ފަހަރު އަޑުއިވިފަ ހުރޭ. އެކަމް މޫދު ކަސްރަތު އެއީ ހަމަ ވަރަށް ރަނގަޅު ކަސްރަތެއް އިނގޭތޯ. މާބަނޑު ދުވަސްވަރު ވެސް ކުރެވިދާނެ ހަމަ ވަރަށް ރަނގަޅު އެއް ކަސްރަތެއްގެ ގޮތުގަ އަޅުމެން ބަލަން. ދެން ހަމައެއާއެކު އިނގޭތޯ އަޅުމެން މި ކޮވިޑް-19 ތަހައްމަލް ކުރަމުންދާ މާބަނޑު މީހެއްކަމަށް ވެއްޖެއްޔާ މީގަ މި ދަތި ދުވަސްތަކެއް ތަހައްމަލް ކުރަމުންދާނެ. 14، 15 ވަރަކަށް ދުވަހު އެކަހެރިކޮށް މިހެން އުޅެން ޖެހުނީމަ އެ ކުރެވޭ ތަޖުރިބާ ވެސް ވަރަށް ބޮޑުތަން ތަފާތުވާނެ. ކޮބާތޯ ނަފްސާނީ ދުޅަހެޔޮކަމަށާ އަދި އެހެންމެ ޖިސްމާނީ ދުޅަހެޔޮކަމަށްޓަކާ މަންމަޔާ ދަރިފުޅުގެ ރައްކާތެރިކަމަށްޓަކާ މި ދުވަސްވަރު ހޭދަކުރުން އެންމެ ރައްކާތެރި އެންމެ ރަނގަޅު ގޮތަކީ ކޮބާތޯ؟ އާދެ، ނަފްސާނީ ދުޅަހެޔޮކަން އެއީ ހަމަ އަޅުގަނޑުވެސް ފާހަގަކޮށްލަން ބޭނުން ކަމެއް އިނގޭތޯ. ހަމަ ވަރަށް ސްޓްރެސްފުލް ދުވަސްކޮޅެއް ކަންނޭނގެ މި ކުރީގަވެސް ހަމަ ރިލްވާން ފާހަގަކޮށްލައްވައިފި ދެއްތޯ. ބިރުވެރިކަމެއް ހިތުތެރޭގަ އުފެދި އަދި ހާއްސަކޮށް އަޅުމެން މިސާލަކަށް އެކަހެރިވެގެން ތިބެން ޖެހިދާނެ ހާލަތެއްގައި ހަމަ ވަރަށް އުނދަގޫ ކަމަކަށް ވެދާނެ ދެއްތޯ. އެހެންވީމަ އަޅުގަނޑަށް މި މިސާލަކަށް އެކި ކަހަލަ ކަންތައްތަކަށް އެކި ބޭފުޅުން ލޯބި ކުރައްވާނީ. މިސާލަކަށް ފޮތް ކިޔުން ނޫނިޔާ އެކަހަލަ ކަމެއް ކުރައްވާ ބޭފުޅެއް ވެއްޖެއްޔާ އެކަހަލަ ކަމެއްގަ މަޝްޣޫލުވުން ކޮންމެސް ވަރަކަށް މުހިއްމު. ދެން ސްޓްރެސް ރެޑިއުސް ކުރުމުގެ ގޮތުން މިސާލަކަށް އެހާ އެކަހެރިވެގެން އެ ހުންނަ މުއްދަތު ވަރަށް ދިގު ވަގުތެއްގެ ގޮތުގަ ދެއްތޯ އިހުސާސްވާނީ. ހާއްސަކޮށް ބޭރަށް ނުދެވޭނޭ ހިތަށް އަރަންޏާމު އަދި ސިކުނޑިއަށް ތަންކޮޅެއް ބޮޑަށް އުނދަގޫ ވެލާފަ ހުންނަ ކަހަލަ ގޮތަކަށް ވެސް އަޅުގަނޑަށް ފާހަގަކުރެވޭ. އެހެންވީމަ އެ ދުވަސް ދުވަހުގެ އެ ވަގުތުތައް ވަކި ޓާވަލްތަކެއްގެ މައްޗަށް ބަހާލުން، މިސާލަކަށް ނިދާ ވަގުތުތަކުގަ ނިދުން ނޫނިޔާމު ދެން އެ ފްރީކޮށް އިންނަ ވަގުތުތަކުގަ ފޮތް ކިޔާލުން. އެހެންވީމަ މިގޮތަށް ބަހާލާފަ ޓާވަލްތައް ކުރިއަށް ގެންދަންޏާ ވެސް މުޅި ދުވަސް ތަންކޮޅެއް ފަސޭހަވާނެ ކަންނޭނގެ މެނޭޖް ކޮށްލައްވަން. ދެން އަޅުގަނޑަށް ހީވަނީ އެކަހަލަ ވަގުތުތަކުގަ ހަމަ އާއިލާގެ މެމްބަރުންނާ ރަހުމަތްތެރިންނާ ގާތް މީހުން އެއީ ހަމަ ވަރަށް މުހިއްމު ބައެއް އަދާކުރައްވާނެ ބޭފުޅުން. ހާއްސަކޮށް ބަނޑުބޮޑު މީހެއް ވެއްޖެއްޔާ ފިރިމީހާގެ އެހީތެރިކަން ހަމަ ވަރަށް މުހިއްމުވާނެ ދެއްތޯ. ދެން ރައްޓެހިންނާ އެކުވެރިންގެ ވާހަކަ ދައްކާލައްވާއިރުގަ އެ ބޭފުޅުން އެކަން މިހެން ބައްދަލުވެ ނުކުރުން އެއީ މުހިއްމު ކަމެއް. ފޯނުން ނޫނިޔާމު ގުޅާލެއްވުން އެއީ ހަމަ ރަނގަޅުވާނެ އަޅުގަނޑަށް ހީވަނީ. އަނެއްކާވެސް އަޅުގަނޑުމެންނަށް އިތުރު ބައިވެރިއަކަށް ގުޅާލެވިފަ މިއޮތީ އަޅުގަނޑުމެންގެ މިރޭގެ އެންމެ ފަހު ބައިވެރިޔާ ފަޒީމާ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ކޮބާތޯ ސުވާލަކީ؟ ސުވާލަކީ މިހާރު ތި ބައިވެރި ނަފްސާނީ ބަލި އަންހެން ކުދިން ދޯ؟ އެ ކުދިން މާބަނޑުވެގެން މޫދަށް ދިޔައަކަސް ކަސްރަތު ކުރިޔަކަސް ރަނގަޅުވާނެ؟ ސުވާލު ސާފުތަ؟ އާދެ، ނަފްސާނީ ބަލި މަޑުކަމެއް ހުންނަ އަންހެން ކުއްޖެއް ބަނޑުބޮޑުވެގެން ވެފަ ހުރި ހާލަތެއްގަ ކަސްރަތު ކުރުން ނޫނީ މޫދަށް ދިއުން ކޮންކަހަލަ ކަމެއްތޯ؟ އެއީ އަޅުގަނޑަށް އަޑުއިވުނީ އެކަހަލަ. އާދެ، އެ ހަމަ ވަރަށް ރަނގަޅު ކަމެއް. ހަމަ އެ ކުއްޖަކަށް ވެސް އަޅުގަނޑަށް ހީވަނީ ކަސްރަތު ކުރުމުން އިތުރު އެ ބައްޔަށް ވެސް ކޮންމެސް ކަމެއް، ކޮންމެސް ވަރެއްގެ ލުއިކަމެއް ލިބިދާނެ ކަމުގަ ހަމަ ލިބޭނެ ކަމެއް ކަމަށް އަޅުގަނޑު ބަލަނީ. ދެން އެކަހަލަ ކުއްޖަކަށް އެކަން ބޭނުންވާނީ އިނގޭތޯ އެހެން ބޭފުޅުންގެ އެހީތެރިކަން، މިސާލަކަށް ފިރިމީހާ ނޫނީ އާއިލާގެ އެހެން ބޭފުޅެއްގެ އެހީތެރިކަން. އެހެންވީމަ އެ އެހީތެރިކަމާ އެއްކޮށް، ހަމަ ރައްކާތެރިކަމާ އެއްކޮށް ކަސްރަތު ކުރުން އެއީ ހަމަ މުހިއްމު ކަމެއް. އަދި މި ދުވަސްވަރުގަ އެޗްޕީއޭގެ ގައިޑްލައިންސާ އެއްގޮތަށް އެ ކަންތައްތައް ކުރިއަށް ގެންދެވުން އެއީ މުހިއްމު. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ޑޮކްޓަރ އަޅުގަނޑުމެންނާ އެއްކޮށް މިރޭ މި ޕްރޮގްރާމްގަ ތި ހޭދަކޮށްލެއްވި ވަގުތުކޮޅަށް. އަޅުގަނޑު އުއްމީދު ކުރަނީ ހަމަ މި ބެލުންތެރިންގެ ގިނަ ސުވާލުތަކަށް ދެވުނު ޖަވާބުތަކުގެ އަލީގަ އަޅުގަނޑުމެންގެ ބެލުންތެރިންނަށް ކޮވިޑް-19އާ މާބަނޑު މީހުން މި ބަލިމަޑުކަމާ އެކުގަ އުޅެންވީ ގޮތްތަކުގެ ގިނަ އިރުޝާދުތަކެއް ލިބިގެން ދިޔަ ކަމަށް. އިނގޭތޯ؟ އަދި އަޅުގަނޑުމެންގެ މިރޭގެ އެޕިސޯޑް ނިންމާލާފަ ވަކިވެލަމުން ހުރިހާ ބޭފުޅުންނަށް ދަންނަވާލަން އޮތީ ކުރިއަށް މިއޮތީ 26 ބަންދު އަދި އެހެންމެ އީދު ބަންދު ކަމަށް ވާތީވެ އަޅުގަނޑުމެން މި ދެ ހަފްތާގަ ތިބޭފުޅުންނާ ހަމައަށް ހާލު ބެލުން ޕްރޮގްރާމް ގެނެސް ނުދޭނެ. އެހެންނަމަވެސް އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތް ދެ ހަފްތާ ފަހުން އަނެއްކާވެސް ހާލު ބެލުންގެ ހަތްވަނަ އެޕިސޯޑާއެކު އެންމެ ބޭފުޅުންނާ ބައްދަލު ކުރާނަން. އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ ހުރިހާ ބޭފުޅުން ވެސް އެޗްޕީއޭގެ ގައިޑްލައިންތަކަށް ފުރިހަމަ އިރުޝާދުތަކާ އެއްގޮތަށް އަމަލުތައް ބަހައްޓަވާނެ ކަމަށް. އެންމެ ބޭފުޅުން ވެސް ރައްކާތެރިކަމާ ބާއްޖަވެރިކަމަށް އެދެމުން ވަކިވެދާނީ. ޕްރޮގްރާމް ބެލީތީ ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް.